بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ، 15 ވަނަ އެޕިސޯޑް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ބޭފުޅުންގެ ހިތްޕުޅުގަ ދީނީ ގޮތުން އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ހޯދާދިނުމުގެ މަޤްޞަދުގަ އަޅުގަނޑުމެން ފަށާގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އާދެ، 15 ވަނަ އެޕިސޯޑާ ހިސާބަށް އާދެވުނުއިރުގަ ވަރަށް ގިނަ ސުވާލުތަކަކަށް ޖަވާބު އެރުވިފަ ވާނެ. އަދި މިރޭގެ މި ޕްރޮގްރާމްގަ ވެސް އިންޝާﷲ ވީހާވެސް ގިނަ ސުވާލަކަށް ޖަވާބު އެރުވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވަން. އާދެ، މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެއްކޮށް ބައިވެރިވަޑައިގެން މި އިންނެވީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އެހެންމަ އަޅުގަނޑު މިރޭގެ މި ޕްރޮގްރާމާގެން ކުރިއަށްދާނަން. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މި ސުވާލެއް މީ، ނިދަން އޮންނަ މީހަކު މީނަ ވުޟޫކޮށްގެންނޭ ނިދަން މި އޮންނަނީ. އެހެންނަމަވެސް ނިދީގެ ތެރޭގަ މި ވައި ބޭރުވުމުން އަނެއްކާވެސް އަލުން މި ވުޟޫކުރަން ޖެހޭނެތޯ؟ މިގޮތަށް ކަންތައް ވާކަމަށް ވެއްޖިއްޔާ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ނިދުމުގެ ކުރިން ވުޟޫ ކުރުމަކީ އެއީ ސުންނަތެއް، މުސްތަޙައްބުވެގެންވާ ކަމެއް. ﷲގެ ނަބިއްޔާ އެކަން ކުރައްވާ ކަމެއް އެއީ، ނިދުމުގެ ކުރިން ވުޟޫ ކުރުން. ދެން އަޅުގަނޑުމެން ކުރިން ވެސް ބަޔާންކޮށްފަ ވާނެ، ނިދި ޖެހުނީމާ ވުޟޫ ގެއްލޭ އެބަ. އަދި ވައި ބޭރު ނުވި ކަމުގަ ވިޔަސް، ނިދުނީމާ ވުޟޫ ގެއްލޭނެ. މިހާރު ވުޟޫ ކުރުމުގެ ކުރިން، ނިދުމުގެ ކުރިން ވުޟޫ ކުރުން މި އިންނަނީ. އެހެންމަ އޭނާއަށް އެ ސުންނަތް ހާސިލު ކުރެވިއްޖެ. ނިދުމުގެ ކުރިން އޭނާ ވުޟޫ ކޮށްގެން އޭނާ އޮށޯވެތީ، ދެން އަދި ވައި ބޭރުވި ކަމުގަ ވިޔަސް އޭނާއަށް އޮތީ އެ ސުންނަތް ހާސިލު ކުރެވިފަ. މިހާރު އޭނާ ނިދަން އޮށޯވެ އޮތީ މިހާރު. އެހެންވީމާ ދެން އަލުން ކޮންމެހެން ވުޟޫ ކުރާކަށް ނުޖެހޭނެ. ދެން އެގޮތަށް މިސާލަކަށް ވައި ބޭރުވާ ކޮންމެ ފަހަރަކު ވުޟޫ ކުރަން ދާން ވެއްޖިއްޔާ، އޭނާ އެކަން ނުވެ ނިދޭނެތާ ދެން. އެހެންވީމަކާ އެ ވުޟޫ ކޮށްލާ ކޮންމެ ފަހަރު ނިދި ފިލައިގެން ދާނެ. މޫނުމަތީގެ ފެން ލީމާ ނިދި ފިލައިގެން ދާނެ. އެހެންވީމަ ކޮންމެ ފަހަރަކު ވުޟޫ ކުރާކަށް ނުޖެހޭނެ، ވުޟޫ އެއްފަހަރު ކުރީމާ އޭނާގެ ސުންނަތް ހާސިލު އެ ކުރެވުނީ އެ ހިސާބުން. އެ ސުންނަތުގެ ސަވާބު އޭނާއަށް އިންޝާﷲ ލިބިގެން ދާނެ. އާދެ. ދެން މި ސުވާލަކީ، ހުކުރު ނަމާދު ކުރުމަށްފަހު ޢަޞުރު ނަމާދު ޤަޞްރު ކުރެވިދާނެތޯ؟ އާދެ، ތި މައްސަލާގަ ޢިލްމުވެރިން އެބަހުރި ޚިޔާލު ތަފާތުވުމެއް. ހުކުރު ނަމާދު ކުރުމަށްފަހުގަ ދަތުރުވެރިޔަކު ހުކުރު ނަމާދު މި ކުރީ. ދަތުރުވެރިޔާ ފުރަތަމަ ހުކުރު ނަމާދު ވާޖިބެއްވެސް ނޫން. ދަތުރުވެރިޔާ ހުކުރު ނަމާދު ވާޖިބެއްވެސް ނޫން. އެކަމަކު އޭނާ ހުކުރު ނަމާދު ކޮށްފިއްޔާ އޭނާ މެންދުރު ނަމާދު ކުރާކަށް ނުޖެހޭނެ. ހުކުރު ނަމާދު މިސާލަކަށް އޭނާ ރަށަކަށް ޤާއިމްވެ އެ ވަގުތު ހުރީމާ އޭނާ ހުކުރުގަ ބައިވެރިވީ. ބައިވެރިވީމާ އޭނާ މެންދުރު ނަމާދު ކުރާކަށް ނުޖެހޭނެ. ދެން ސުވާލު މި އުފެދެނީ އޭނާއަކީ ދަތުރުވެރިއެއް ކަމުގަ ވާއިރުގަ ހުކުރު ނަމާދު ކޮށްފަ އޭނާއަށް ހުކުރު ނަމާދާ އެކުގަ ޢަޞުރު ނަމާދު ޤަޞްރު ޖަމްޢުކޮށް ކުރެވިދާނެތޯ؟ އާދެ، ކުރެވޭނެ. ކުރެވޭނެ ކަމަކު ސައުދީ އަރަބިޔާގެ ފަތުވާއަކީ ނުކުރެވޭނެ ކަމަށް. މި މައްސަލާގަ ޞަރީޙަ ދަލީލެއް އައިސްފައެއް ނެތް. ހަމައެކަނި ބުއްދީގެ ދަލީލެއް އައިސްފަ މި އިންނަނީ އިސްތިދްލާލެއް. އެއީ ނުކުރެވޭނެ ކަމަށް އެ ވިދާޅުވާ ބޭފުޅުން ގެންނަވާ ދަލީލަކީ، ހުކުރު ނަމާދަކީ އެ ބޭފުޅުން ވިދާޅުވަނީ އެއީ މުސްތަޤިއްލު ނަމާދެކޭ، އެއީ ވަކި ނަމާދެކޭ. ހުކުރު ނަމާދަކީ ވަކި ނަމާދެކޭ، ހަމަ ވަކިން ﷲ ޝަރުޢު ކުރައްވާފައިވާ، ވަކިން ވާޖިބު ކުރައްވާފައިވާ ނަމާދެކޭ. އެއީ މެންދުރު ނަމާދުގެ ބަދަލެއް ނޫނޭ. މެންދުރު ނަމާދުގެ ބަދަލެއް ނޫނޭ. އެހެންވީމަ ހުކުރު ނަމާދާ އެކު ޢަޞުރު ނަމާދު ޖަމްޢުކޮށް ޤަޞްރު ކުރެއް ނުކުރެވޭނެ. ދެން ކުރެވޭނެ ކަމަށް ވިދާޅުވާ ބޭކަލުން ވިދާޅުވަނީ ހުކުރު ނަމާދަކީ އެއީ މެންދުރު ނަމާދުގެ ބަދަލެކޭ އެއީ ކޮންމެ ގޮތެއް ވިޔަސް. އެ ގޮތަށް ވިދާޅުވާ ބޭކަލުންގެ ދަލީލު މާ ވަރުގަދަ ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ އަންހެން ބޭކަނބަލުންނަށް ވެސް ހުކުރު ވާޖިބެއް ނޫން. އަންހެން ބޭކަނބަލުންނަށް ވެސް ހުކުރު ވާޖިބެއް ނޫން. އެކަމަކު ހުކުރު ނަމާދު އަންހެން ބޭކަނބަލުން ވެސް ކޮށްފިއްޔާ މެންދުރު ނަމާދު ކުރާކަށް ނުޖެހޭ. އޭގެން އެ ބަޔާންކޮށްދެނީ ކޮން ކަމެއް؟ އޭގެން ބަޔާންކޮށްދެނީ މެންދުރު ނަމާދުގެ ބަދަލޭ އެއީ ހުކުރު ނަމާދު. އެއީ ވާޖިބު ނުވާ މީހުން، ހުކުރު ނަމާދު ވާޖިބު ނުވާ މީހުން ހުކުރު ނަމާދު ކުރީމަ މެންދުރު ނަމާދު ކުރަން ނުޖެހުން، އެ ދަލީލު އެ ކުރަނީ އެއީ މެންދުރު ނަމާދުގެ ބަދަލެއް އެއީ. އެމަ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ މެންދުރު ނަމާދުގެ ބަދަލު އެއީ ހުކުރު ނަމާދު އެއީ. އެއީ ހުކުރު ދުވަހުގަ މެންދުރު ނަމާދުގެ ބަދަލުގަ ކުރެވޭ ނަމާދެއް އެއީ. މެންދުރު ނަމާދު އަލުން ކުރާކަށް ނުޖެހޭ ހުކުރު ނަމާދު ކޮށްފައެ. މެންދުރު ނަމާދު އަލުން ކުރާކަށް ނުޖެހޭ ހުކުރު ނަމާދު ކޮށްފަ. އެހެންމަ މެންދުރު ނަމާދުގެ ބަދަލު އެއީ. އެހެންމަ ހުކުރު ނަމާދު ކޮށްފަ އަސުރު ނަމާދު ގަސްރުކޮށް ޖަމްޢުކޮށް، ހުކުރު ނަމާދާއެކު ކުރެވޭނެ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. މަގުމަތީގަ އުޅޭ ބުޅާތަކަށް ކާންދިނުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ ކައިރި ހިސާބުތަކުގަ އުޅޭ މީހުން ރުޅިއާދޭ ބުޅަލަށް ކާންދޭތީ. އަވަށްޓެރިން ރުޅިއަންނާތީ އެވާނީ އަވަށްޓެރިންގެ ހައްގުތަކަށް އަރައިގަތުން ކަމަށޭ މި ބުނަނީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، ކާއެއްޗިހި އަޅާ މީހާޔަށް އަޒާބު ހުންނާނެ ކަމަށް ބައެއް މީހުން ބުނޭ. މީގެ ތަފްސީލު ޖަވާބެއް ދެއްވަފާނަންތޯ؟ ނޫނޭ، ބުޅަލަށް ކާންދިނުން އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އެއީ ދިރޭ އެއްޗަކަށް އިޙްސާންތެރިކޮށް ހިތުން އެއީ. ފެންބޮވައިގެން އޮތް ކުއްތާޔަކަށް ފެންދިން ކަސްބީ އަންހެނެއް، ޒިނޭ ކުރަމުން ދިޔަ އަންހެނެއް. އެ ކުއްތާޔަށް ފެންދިން ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންހެން މީހާގެ ފާފަތައް ފުއްސަވައިދެއްވި. ކިހާ ބޮޑު ފާފަވެރިއެއް އޭނައަކީ. ޒިނޭ ކުރަމުން ދިޔަ އަންހެނެއް، އެ ކަސްބީ އަންހެނެއް. އޭނަޔަށް މި ފެންނަނީ ކުއްތާއެއް ފެންބޮވައިގަނެގެން ދޫނެރެގެން ހިލަތަކުގަ ދޫކާއްތަމުން ދާތަން. އޭނައަށް އެތަނުން ފެންވަޅެއް ފެނިގެން އޭނާ އެ ފެންވަޅުގެ ތެރެއަށް ފައިބައިފަ، އޭނާ ފެންބޮއެފަ، އޭނާގެ ޚުއްފު ދަމައިގެންފަ، އެ ޚުއްފަށް ފެން އަޅައިގެން، އޭނާ މައްޗަށް އެރީ، މައްޗަށް އަރައިފަ އެ ކުއްތާޔަށް ފެންދިން ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ފާފަތައް ފުއްސަވައިދެއްވި. ދެން އަދި ބުޅާ، މި ބުޅަލާ ބެހޭ ގޮތުން ﷲގެ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، إنها ليست بنجس. އެ ނަޖިސް އެއްޗެއް ނޫނޭ އެއީ. ކުއްތާއަކީ ނަޖިސް އެއްޗެއް. އެކަމަކު ކުއްތާޔަށް ފެންދިން މީހާގެ ފާފަތައް ފުއްސަވައިދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ބުޅަލާ ބެހޭ ގޮތުން ﷲގެ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ، إنها ليست بنجس، ބުޅަލަކީ ނަޖިހެއްވެސް ނޫނޭ އެއީ. ނަޖިސް އެއްޗެއްވެސް ނޫނޭ އެއީ. إنما هي من الطوافين عليكم، އެއީ ތިޔަބައިމީހުންގެ ތެރެއަށް އައިސް ގޮސް އުޅޭ އޮޅު ޖަނަވާރެކޭ އެއީ. އޮޅު ޖަނަވާރެކޭ އެއީ. އެމަ އެޔަށް ކާންދިނުމަކީ އެއީ ހަމަ އިޙްސާންތެރިކަމެއް، ކުރެވޭ އިޙްސާންތެރިކަމެއް އެއީ. އަނެއްކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، وإن لكل كبد رطب أجر، ދިރޭ ކޮންމެ އެއްޗަކަށް އިޙްސާންތެރިކޮށް ހިތުމުން އެކަމަށް އަޖުރު ލިބިގެންވޭ. ދިރޭ ކޮންމެ އެއްޗަކަށް. وإن لكل كبد رطب أجر، ކޮންމެ ދިރޭ އެއްޗަކަށް އިޙްސާންތެރިކޮށް ހިތުމުގަ އަޖުރުވޭ. އެހެންމަ އެ ބުޅަލަށް ކާންދިނުމަށް ކޮންމެ ގޮތެއް ވެސް އަޖުރު ލިބިގެން ދާނެ. ދެން ފަހަރެއްގަ ތިތާނގަ ބުނެފަ އޮވެދާނެ މިސާލަކަށް އެގޮތަށް ކާންދިނީމަ އޭތި އޮޅުވެގެން އެތަނަށް އެބަ ޖަމާވޭ އޭތި. ޖަމާވެގެން މިސާލަކަށް ބައެއް ފަހަރު އޭތީގެ ފަރާތުން އުނދަގޫތައް ވެސް އެބަ ފޯރާ. އޭތި ރޭގަނޑު ދަންވަރު ގޮވުމާ، އެ ކޯޅުމާ، ކަންތައްތަކުގެ ސަބަބުން އެބަ އުނދަގޫވޭ އެބަ އެ ކައިރި ގޭގޭގަ އަހުލުވެރިންނަށް. މިހާރު އެކަމުގެ ސަބަބުން ތިވާހަކަ ބުނެފަ އޮވެދާނެ. އެހެންނަމަވެސް އެޔަށް ކާންދިނުމަކު އެއީ މައްސަލައެއް ނޫން، އެއީކީ އިޙްސާންތެރިކަމެއް، އެ އަޖުރު ލިބިގެން ދާނެ ކަމެއް އެއީ. ދެން މިސާލަކަށް އެ އެގޮތަށް އުނދަގޫ ވާ ކަމުގަ ވަންޏާ އެ އަވަށްޓެރިންނަށް އުނދަގޫ ނުވާ ގޮތަށް އެކަން ކުރޭ ތަންކޮޅެއް ދުރުގަ އެޔަށް ކާންދީ. ތަންކޮޅެއް ދުރުގަ އެޔަށް ކާންދެވިދާނެ. މިސާލަކަށް ގެ ކައިރިއަށް ކާންދިނީމާ، ގެ ކައިރިއަށް އޭތި އޮޅުވާނެ. ތަންކޮޅެއް ދުރުގަ ކާންދިނީމާ، އެ ވަރަށް ބޮޑަށް ވިސްނާގަންނަ އެއްޗެއް އެއީ. ވަރަށް ބޮޑަށް ވިސްނާގަންނަ އެއްޗެއް އެއީ. މިސާލަކަށް ކާންދޭ ހިސާބުގަ ވެސް އޭތި އުޅެފާނެ. އެގޮތަށް އޭތި އޮޅުކޮށްފިއްޔާ. އެ ގެ ކައިރި ނުވެ. އެގޮތަށް އޮޅުވާ އެއްޗެއް އެއީ ބުޅަލަކީ އެއީ. އާދެ. ދެން މި ސުވާލަކީ، ސުންނަތް ނަމާދު ދެ ރަކުޢަތަށްވުރެ އިތުރަށް، މާނަޔަކީ މަޣްރިބު ނަމާދު ކުރާ ގޮތަށް ކުރެވިދާނެތޯ؟ އޮނަހިރިކޮށް. އާދެ. އޮނަހިރިކޮށް ސުންނަތް ނަމާދު މި އިންނަނީ ވިތުރި. ވިތުރި މި އިންނަނީ އޮނަހިރިކޮށް ކުރެވޭ ގޮތަށް. މިހާރު ސުންނަތް ނަމާދު މި އިންނަނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރަން އަންގަވާފަ. ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން އޮނަހިރިކޮށެއް ނުވެ ކުރެވޭނެ. އޮނަހިރިކޮށެއް ނުކުރެވޭނެ، އޮނަހިރިކޮށް ކުރަންޏާ ކުރަންޖެހެނީ ވިތުރި. އެއީ ރޭގަނޑުގެ ނަމާދެއް އެއީ. ދުވާލަކަށް ކުރެވޭ ނަމާދެއް ނޫން އެއީކީ ވިތުރިއަކީ އެއީ. އެމަ އޮނަހިރިކޮށް ކުރާ ނަމާދު އެއީ ވިތުރި. ދުވާލުގެ ނަމާދުތައް އެ ނޫން ނަމާދުތައް އޮތީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރަން ސުންނަތް ނަމާދުތައް އިރުޝާދު ދެއްވާފަ. އަދި އެކަލޭގެފާނު ވެސް ކުރައްވާފަ ހުރީ އެގޮތަށް. އެމަ ސުންނަތް ގޮތަކީ އެއީ. ސުންނަތް ގޮތަކީ އެއީ. ދެން މިތާނގަ ސުވާލު އުފެދެނީ މިސާލަކަށް އޮނަހިރިކޮށް މިސާލަކަށް މީހަކަށް އޮޅިގެން ކުރެވިއްޖިއްޔާ ކިހިނެއްތޯ ހަދާނީ؟ މިސާލަކަށް މީހަކަށް ތިން ރަކުޢަތް ކުރެވުނީ. ނުވަތަ ހަތަރު ރަކުޢަތް ކުރަން ޖެހޭ ތަނެއްގަ އޭނާ އޮޅިގެން ފަސް ރަކުޢަތް ކުރެވުނީ. އޮނަހިރިކޮށް. އެގޮތަށް އޮޅިގެން މައްސަލައެއް ނެތް ކުރެވުމަކު. އެގޮތަށް ކުރެވުމަކު މައްސަލައެއް ނެތް. އެކަމަކު އާއްމު ގޮތެއްގަ ސުންނަތް ނަމާދުތައް މިންނަނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރަން އެކަލޭގެފާނު އިރުޝާދު ދެއްވާފަ، އަދި އެކަލޭގެފާނުގެ ޢަމަލުފުޅުން ވެސް އެގޮތަށް ސާބިތުވެގެން މިވަނީ. އެހެންމާ އެ ސުންނަތްވެގެންވާ ގޮތަކީ ވެސް އެއީ އެހެންވީމާ. އާދެ. އާދެ. ޝޭޚް ދެން ތި ވިދާޅުވީ މި އޮޅެގެން ކުރުން ދެއްތޯ؟ އެ ސުންނަތް ނަމާދު. ސުންނަތް ނަމާދު ދެން އޮޅެގެން އިތުރަށް ކުރުވިއްޖިއްޔާ، ކުރު ސަޖިދަ، ކުރު ސަޖިދަ ޖަހާކަށް ނެތް އަންގަވާފައެއް. އަދި އެކަލޭގެފާނު ޖެއްސެވިކަން ވެސް ސާބިތުވާކަށް ނެތް. މި ސުންނަތް ނަމާދެއްގަ ކުށެއް ކުރެވިގެން. އެހެން ނަމަވެސް، މީގެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ކުރު ސަޖިދަ ކޮށްލުން ރަނގަޅޭ. ކުރު ސަޖިދަ ކޮށްލުން ރަނގަޅޭ. އެއީ ނަމާދަކާ، ފަރުޟު ނަމާދަކާ ތަފާތެއް ނެތް ސުންނަތް ނަމާދެއް. ޢަމަލީ ގޮތަކުންނެއް. ހަމައެކަނި ޙުކުމްތައް މި ތަފާތީ. ޙުކުމް މި ތަފާތީ އެއީ ފަރުޟު މީ ސުންނަތް. އެހެންމާ އެ ޢަމަލީ ގޮތަކުން އެއްވެސް ތަފާތެއް ނެތޭ. އެހެންވީމާ ޢަމަލީ ގޮތުން ތަފާތު ނެތީމާ ކުށެއް ކުރެވިއްޖިއްޔާ ކުރު ސަޖިދަ ކުރުމޭ ރަނގަޅީ. އެގޮތަށް އަޅުގަނޑު ވެސް ދެކެނީ. ސުންނަތް ނަމާދެއްގަ ވިޔަސް ކުށެއް ކުރެވިއްޖިއްޔާ ހަމަ ކުރު ސަޖިދަ ކޮށްލުން ރަނގަޅު. ދެން ނުކުރިޔަސް މައްސަލައެއް ނެތް. ސަބަބަކީ ސާބިތުވާކަށް ނެތް. ސާބިތުވާކަށް ނެތް އަދި އެގޮތަށް އިރުޝާދު ދެއްވާފައެއް ވެސް ނެތް. ސުންނަތް ނަމާދެއްގަ އެގޮތަށް ކުށެއް ކުރެވިއްޖާ ކުރު ސަޖިދަ ކުރާކަށް އިރުޝާދު ވެސް ދެއްވާފައެއް ނެތް. ދެން މިތާނގަ އަޅުގަނޑު ރަނގަޅު ގޮތެއް ރަނގަޅީ ކުރު ސަޖިދަ ކޮށްލުމޭ މި ދެންނެވީ. އެއީ ހަމަ ނަމާދެއް އެވެސް. އެވެސް ނަމާދެއް ޙުކުމީ ގޮތުން އަދި ތަފާތުވި ކަމުގަ ވިޔަސް ޢަމަލީ ގޮތުން އެއްގޮތް އަޅުކަމެއް އެއީ. އެހެންމާ އެ އަޅުކަމުގަ ވެސް ކުށެއް ކުރެވިއްޖިއްޔާ ހަމަ ކުރު ސަޖިދަ ކޮށްލުން ރަނގަޅު. އާދެ. والله أعلم. އާދެ. ނަމާދަށް ހުންނައިރު ޖެހިގެން ހުންނަ މީހާ ފުދޭވަރަކަށް ބާރަށް ވައިއަޑުން ނަމާދުގަ ބައެއްފަހަރު އެބަ ކިޔަވައޭ ބައެއް މީހުން. އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެއީ މަނާ ކަމެއް. އެއީ މަނާ ކަމެއް. އެއީ ކައިރީގަ ތިބޭ މީހުންނަށް އުނދަގޫވާވަރަށް އެގޮތަށް ކިޔަވައިގެން ވެސް ނުވާނެ. ފުރަތަމަ ޖަމާޢަތުގަ ކުރެވޭ ނަމާދުގަ ސޫރަތުލް ފާތިޙާ ހަމައެކަނި ކިޔަވައިލަން ވެސް ޖެހޭނީ. ސޫރަތުލް ފާތިޙާ ކިޔަވައިލަން ޖެހޭނީ މައުމޫމުން. ދެން އިމާމް މީހާ ކިޔެވުމުގަ އަޑުއަހަން ޖެހޭނީ ހުންނަ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ނަމާދުގެ ކިޔެވުމާ ބެހޭ ގޮތުން ވަޙީ ކުރައްވާފައި ވަނީ، وإذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون. އެ ނަމާދުގެ ޤުރުއާން ކިޔެވޭ ހިނދު ތިޔަބައިމީހުން ކަނުލާ އަޑުއަހަން ތިބޭށޭ، އަދި ހަނު ތިބޭށޭ މަޑުމަޑުން. އެ އެއްޗެއް ކިޔައިގެން ނުވާނެ. އެހެންމާ އެ ކައިރީގަ ހުންނަ މީހަށް އަދި އަމުދުން އުނދަގޫވާވަރަށް އެގޮތަށް ކިޔެވުން އެއީ މުޅިން މަނާ ކަމެއް އެއީ. މުޅިން މަނާ ކަމެއް އެއީ. ﷲގެ ނަބިއްޔާ އެއްދުވަހަކު އެކަލޭގެފާނަށް ޤުރުއާން އޮޅުނީ. ޤުރުއާން އޮޅުނީ އެކަލޭގެފާނަށް، އެއްގޮތަކަށް ކުރިޔަކަށް ނުދިޔަ. އާދެ. ދެން އެކަލޭގެފާނު ނަމާދުކޮށް އަވަދިވެވަޑައިގެން މައުމޫންނަށް ކުރިމަތި ލައްވާ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، لعلكم تقرؤون خلف إمامكم. ތިޔަބައިމީހުން އިމާމް މީހާ ފަހަތުގަ ފަހަރެއްގަ ކިޔެވީ ކަމުގަ ވެދާނެ، އެހެންވެގެން ތިމަން ކަލޭގެފާނަށް އޮޅުނީ ކަމަށް ވެދާނެ. ދެން އަޞްޙާބު ބޭކަލުން ދެންނެވި، އާދޭ އަހަރެމެން ކިޔަވައިފީމު ކަލޭގެފާނުގެ ފަހަތްޕުޅުން. ދެންނެވި، لا تفعلوا إلا بفاتحة الكتاب. ތިޔަބައިމީހުން އެގޮތަށް ކަންތައް ނުކުރާށޭ ސޫރަތުލް ފާތިޙާ ފިޔަވާ. ސޫރަތުލް ފާތިޙާ އެކަނި އެގޮތަށް ކިޔެވޭނީ، އެހެން ސޫރަތެއް ކިޔަވައިގެން ވެސް ނުވާނެ އިމާމް މީހާ ފަހަތުގަ ނަމާދު ކުރާއިރަކު. އެހެންމާ އަދި ސޫރަތުލް ފާތިޙާ ކިޔަވާއިރުގަ ވެސް ކައިރީގަ ހުންނަ މީހާއަށް އުނދަގޫވާވަރަށް ކިޔަވައިގެން ނުވާނެ. ސަބަބަކީ އޭނަ ވެސް ކިޔަވަންވޭ، އޭނައަށް އޮޅޭނެތާ ކައިރީގަ ހުންނަ މީހާ ބާރަށް ކިޔެވީމާ. އާދެ. އޭނައަށް އިވޭ ގޮތަށް ކިޔަވައިފި އޭނަގެ ކަންފަތް ދާނީ އެ މީހާގެ ކިޔެވުމަށް. އެ ދާ ވަގުތުގަ އޭނައަށް އޮޅޭނެ އޭނަ ކިޔަވާ ކިޔެވުން. އެހެންމާ އޭނަ ދެވޭ ތަކުލީފެއް އެއީ ނަމާދުގަ އެކަކު އަނެކަކަށް ތަކުލީފު ނުދޭން އަންގަވާފަ މި އޮންނަނީ. އެހެންމާ އެކަކު އަނެކަކަށް ތަކުލީފު ދީގެން ނުވާނެ ނަމާދުގަ ޖަމާޢަތުގަ ނަމާދު ކުރެވޭއިރަކު. އަދި ނަމާދުގަ، އަދި ޖަމާޢަތުގަ ނޫނަސް، ނަމާދު ކުރަން ތިބޭ، ވަކިވަކިން ނަމާދު ކުރަން ތިބޭ މީހުންނަށް އުނދަގޫވާ ގޮތަށް ޤުރުއާން ނުކިޔަވަން ޢިލްމުވެރިން ވިދާޅުވަނީ. މިސްކިތުގަ ތިބޭ މީހުން ވެސް ބާރަށް އެ މީހުންނަށް ނަމާދު އެހެން ވަކިވަކިން ކުރަން ތިބޭ މީހުންނަށް އުނދަގޫ ވާވަރަށް ބާރަށް ނުކިޔަވާށޭ މިސްކިތުގަ ޤުރުއާން ކިޔަވާއިރުގަ. އެހެންމާ އަދި ނަމާދުގަ އެގޮތަށް ބާރަށް ކިޔެވުން އަދި މާ ބޮޑަށް މަނާވެގެން ދާނެތާ. އާދެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، ރިސޯޓުގަ ރާ އުފުލަން ޖެހޭ ވަޒީފާތައް، މިސާލަކަށް ވެއިޓަރުކަން ފަދަ ވަޒީފާތައް އަދާކުރުމާ އެކަމުން ލިބޭ އާމްދަނީގެ ޙުކުމް ބުނެދީފާނަންތޯ؟ އަދި އެކަމަކީ ޙަރާމް ކަމެއް ކަމަށް ވާ ނަމަ، އެކަން ރަނގަޅަށް އެނގިހުރެ އެކަމުގަ ދެމިހުރުމުގެ ނުބައިކަން ބުނެދީފާނަންތޯ؟ އަދިވެސް އެއާ ގުޅޭ އެއް ސުވާލެއް އިނގޭތޯ ޝޭޚް ކުރިއަށް ގެންދަވާ. އާދެ، މިހާރު ރަލާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ބަޔަކަށް ﷲގެ ނަބިއްޔާ ވަނީ ލަޢުނަތް ލައްވާފަ. އޭގެ ތެރޭގައި އެބަ އާދޭ ރާ އުފުލާ މީހާ. ރާ އުފުލާ މީހާއަށްވެސް ހަމަ ރާ ބޯ މީހާޔަށް ލަޢުނަތް ލެއްވި ފަދައިން އޭނާއަށްވެސް ވަނީ ލަޢުނަތް ލައްވާފަ. އެހެންމަ ރާ އުފުލާ އެއްވެސް ވަޒީފާއެއްގަ އަދާކުރާ ވަޒީފާއިން އެ ލިބޭ އާމްދަނީ ކޮންމެ ގޮތެއް ވެސް ހުއްދައެއް ނުވާނެ، ޙަރާމް ވާނެ. އެހެންވީމާ އެ އާމްދަނީ އެ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އެއްޗެއް އާމްދަނީއަކީ އަސްލު ހަގީގަތުގަ. އެއީ އަޅުގަނޑުމެން އެ އާމްދަނީ ހޯދަން އަނބިދަރިންނަށް މި ކާންދެނީއޭ. އެންމެ ޙަރާން ގޮތުގަ އެންމެ ސުވާއެއް އަރުތެރެއަށް ފޮނުވާލި ކަމުގަ ވިޔަސް 40 ދުވަހުގެ އަޅުކަން ﷲ ގަބޫލެއް ނުކުރައްވާ. 40 ދުވަހުގެ އަޅުކަން. އެހެންމާ އެ ކުޑަކަމެއް ނޫން އެއީކީ ހަގީގަތުގަ. ކުޑަކަމެއް ނޫން. އެހެންމާ އަނބިދަރިންނަށް އެ ގޮތަށް އެ ޙަރާން ގޮތުގަ ހޯދާ އާމްދަނީ ކާންދިނީމަ އޭގެ އަސަރު ކުރާނެ. ބޮޑުވަމުން ދަރިން ބޮޑެތިވަމުން ދާ ވަރަކަށް އޭގެ އަސަރު ދާނެ ފެންނަމުން އެ ކުދިންގެ އުޅުމާ ގުޅުމުން. އެހެންމާ އެ އާމްދަނީ ކޮންމެ ގޮތެއް ވިޔަސް ޙަރާމް ވާނެ އެ ރާ އުފުލާ ވަޒީފާއެއްގަ ވަޒީފާ އަދާކޮށްގެން އެ ލިބޭ އާމްދަނީ. އެހެންމާ އެ ކޮންމެ ގޮތެއް ވިޔަސް އެ ފާފަވެރިވާނެތާ އޭނާ އެ ރާ އުފުލުން އެއީ ޙަރާމް ކުރައްވާފަވާ ކަމެއް. ރާ އުފުލުން ވެސް. ބުއިމެކޭ އެއްފަދައިން އުފުލުން ވެސް ޙަރާމް ކުރައްވާފަވާ ކަމެއް. އެހެންމާ އެކަން ކުރީމަ ފާފަވެރި ވެސް ވާނެ. ދެން ސީދާ ވަކި ޢުޤޫބާތެއް ކަނޑައަޅާފައެއް ނެތް. އުފުލާ މީހާޔަށް މިވެނި ޢުޤޫބާތެކޭ ހުރީ. އެ ގޮތަކަށް ކަނޑައަޅާފައެއް ނެތް. އެހެންނަމަވެސް ފާފައެއް އެއީ، ފާފަ ދެން ހުންނާނެ އެކި ވަރަށް. އެކި ވަރަށް ހުންނާނެ. ބޯ މީހާޔާ އުފުލާ މީހާޔަކާ ފާފައެއް ގޮތުގަ އެއްވަރެއް ނުވާނެ. އެކަމަކު ދެމީހުންނަށް ވެސް ލަޢުނަތް ލިބިގެންވާ ކަމަށް އެއޮތީ ޙަދީޘްގަ. އެހެންމާ އެކަމުން ރައްކާތެރިވާން ޖެހޭނެ. ދެން ހަމަ އެއާ ގުޅިގެން ހަމަ އެ ސުވާލުގެ ބައި އިނގޭތޯ މި މިސާލަކަށް މި ރާ އުފުލަން ނުޖެހުނަސް ވެސް ބައެއްފަހަރަށް އުފުލަން ޖެހޭ ބުއިންތަކުގަ ހުންނަނީ މިސާލަކަށް އޮރެންޖު ޖޫހެއް ހެދިޔަކަސް ވެސް އޭގަ ރާ އަޅާފައްޔޭ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެޔާ އެވެސް ވަންނާނެ ހަމަ ރާ އުފުލުމުގެ ތެރެއަށްތޯ؟ މިހާރު އެ ކަންތައްތަކުން އަސްލު ހަގީގަތުގަ ދުރުވާން ޖެހޭނީ. މިހާރު ޝުބުހަ އުފެދޭ ކަންތައްތައް އެ ހުންނަނީ ދޯ. ޝުބުހަ އުފެދޭ ކަންތައްތަކުން މުސްލިމް ދީނަށް ލޯބިކުރާ މީހަކު ކަމުގަ ވާނަމަ އެ ކަންތައްތަކުން ދުރުވާން ޖެހޭނީ. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އޭނަ އެ ވަޒީފާ ދޫކޮށްލާފަ ރަނގަޅު ވަޒީފާއެއް ހޯދަން މަސައްކަތް ކޮށްފިއްޔާ ﷲ އެ ކަންތައް ދައްކަވާނެ. އެ ޙަދީޘެއްގަވެސް މި އޮންނަނީ ﷲ އަށްޓަކާ ކަމެއް ދޫކޮށްލާފި މީހާޔަށް އެއަށްވުރެ މާ ހެޔޮގޮތް ﷲ މިންވަރު ކޮށްދެއްވާނެ. އެހެންމާ އެ ދީނަށް ލޯބި ކުރާ މީހަކު ކަމުގަ ވާނަމަ އެގޮތަށް ޝުބުހަ އުފެދޭ ކަންތައްތަކުން ދުރުވުން އެއީ އައުލާކަން ބޮޑުވެގެންވާ ގޮތަކީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، إن الحلال بين وإن الحرام بين وبينهما أمور مشتبهات. ޙަރާން ކަންތައްތައް ވަނީ ބަޔާންވެ ފާޅުވެ ނިމިފައޭ. އަދި ޙަލާލު ކަންތައްތައް ވެސް ވަނީ ފާޅުވެ ބަޔާންވެ ނިމިފައޭ. އެހެންނަމަވެސް އެ ދެމެދުގަ އެބަވޭ ޝުބުހަ ކަންތައްތަކެއް. ޝުބުހަ ކަންތައްތަކެއް އެ ދެމެދުގަ ވޭ. لا يعلمهن كثير من الناس. މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުންނަކަށް އޭގެ ޙުކުމެއް ނޭނގޭނެ. އެ ޢިލްމުވެރިންނަށް އޭގެ ޙުކުމް އެނގިވަޑައިގަންނަވާނެ. އެހެންމަ ޢިލްމުވެރިންނަށް އެކަމުގެ ތަފްޞީލު ވެސް އެނގިވަޑައިގަންނަވާނެ. ޢާންމުންނަކަށް އޭގެ ޙަޤީޤަތެއް ނޭނގޭނެ. ދެން ޙަދީޘްފުޅު ކުރަނީ، فمن اتقى الشبهات فقد استبرأ لدينه وعرضه. އެ ޝުބުހަ ކަންތައްތަކުން ރައްކާތެރިވެގެންފި މީހާ، އޭނަ އޭނަގެ ދީނާ އޭނަގެ އަބުރު ސަލާމަތްކޮށްފިއޭ. އެހެންމަ ޝުބުހަ ކަންތައްތަކުން ރައްކާތެރިވާ މީހާ، އޭނައަށް އޭނަގެ ދީން ވެސް ރައްކާތެރި ކުރެވޭނީ. ومن وقع في الشبهات وقع في الحرام. ޙަދީޘް ކުރައްވަނީ ޝުބުހަ ކަންތައްތަކުގެ ތެރެއަށް ވަދެގެންފި މީހާ، އޭނައަކަށް ނުހުރެވޭނެ ޙަރާން ކަންތައްތަކުގެ ތެރެއަށް ނުވަދެ. ވަންނާނެ އޭނާ. ޝުބުހަ ކަންތައްތަކުގެ ތެރެއަށް ވަދެގެންފި މީހާ، އޭނައަކަށް ނުހުރެވޭނެ ޙަރާން ކަންތައްތަކުގެ ތެރެއަށް ނުވަދެ. ދެން މިސާލެއް ޖެއްސެވި، كالراعي يرعى حول الحمى. އެއީ ބަކަރި ހުއި ހައްޕާ މީހެއް، އޭނަ ބަކަރި ހުއި މި ހައްޕަނީ ކޮންތާކު؟ ވަކިކޮށްފަ އޮތް އިމެއްގެ ކައިރިން. ވަކިކޮށްފަ އޮތް އިމެއްގެ ކައިރިން. އެ އިމުގެ ތެރޭގަ މިހިރީ މޭވާ ގަސްތަކާ، މާ ގަސްތަކާ. އޭނާ ޖެހޭނެތަ އެ ތަން ކައިރީގަ ހުއި ހައްޕަން؟ އެ ބަކަރިތައް އޭނަ ކިހިނެއް މަތަވާނީ؟ يوشك أن يقع فيه. ޙަދީޘް ކުރައްވަނީ ވަރަށް ގާތްވެގެން ވޭ ބަކަރިތައް އެތަނު ތެރެއަށް ވަދެގަތުން. އޭނާ މަތަނުވެ. ވަދެގަނެ އެ ތަން ފަސާދަ ކޮށްލާނެ، އެއްޗިތައް ކައިގަންނާނެ. އެއީ ޝުބުހަ ކަންތައްތަކުގެ ތެރެއަށް ވަދެގެން ދާ މީހާގެ މިސާލަކީ. އެއީ އޭނަ އެހެރީ ޙަރާން ކަންތައްތަކެއްގެ ފައްތަރުމަތީގަ އޭނަ އެހެރީ، އޭނައަކަށް ނުހުރެވޭނެ ޙަރާން ކަންތައްތަކުގެ ތެރެއަށް ނުވަދެ، ޝުބުހަ ކަންތައްތަކުގެ ތެރެއަށް ވަދެގެންފި މީހާ. އެހެންމަ އެގޮތަށް މިސާލަކަށް ރާ އަޅާފަ ހުންނަ އެއްޗިހި އުފުލަނީ މިސާލަކަށް އޭނާ ދެން ބޭނުންވަނީ އެކަމަށް ފުރުސަތެއް ލިބޭތޯ މިސާލަކަށް އެ ހުއްދަތޯ، ވާގެކީ ހުއްދަ މިންވަރެއްތޯ ބަލާލަން. އާދެ. އޭނަ ބޭނުންވަނީ. އެގޮތަށް އެ ކޮންމެ ގޮތަސް ރާ ހިމެނޭ އެބަ އޭގަ. އާދެ. ރާ ހިމެނޭ އަދި ރާ ސީދާ އޭނަ ނޫފުލި ކަމުގަ ވިޔަސް ރާ ހިމެނޭ އެއްޗެއް އޭނަ މި އުފުލަނީ. އެ ހަމަ ޝުބުހަ ކަންތައްތައް ތެރެއަށް އެ ކަންތައްތައް ވަދެގެން ދާނެ. އެ ކަންތައްތަކުން ރައްކާތެރި ވީމާ ދީން ވެސް ހިމާޔަތް ކުރެވޭނެ. އާދެ. އާދެ. ދެން ސުވާލުގެ މި އޮންނަނީ، އަޅުގަނޑު ރޭގަނޑު ނުނިދޭތީވެ ނަފްސާނީ ޑޮކްޓަރ ދީފާ ހުރި ބޭސް ކައިގެން ފަތިސް ނަމާދަށް ނުހޭލެވުނީއޭ. ހޭލެވުނީ ހެނދުނު 9 ޖަހަން އުޅެނިކޮށްނޭ. އަޅުގަނޑު ފަތިސް ނަމާދު ކުރާއިރު ކުރާނީ ގަޟޯއަށްތޯ ކުރަން ޖެހޭނީ؟ މިކަމާ މެދުގަ މިކަން އޮޅުންފިލުވާ ދެއްވަފާނަންތޯ މިކަމެއް ގޮތް؟ އަދި ނަމާދު ނީންނާނެ ގަޟޯ ކުރުމެއް. ނަމާދެއް ނީންނާނެ ގަޟޯ ކުރުމެއް. އެއްވެސް ދަލީލަކުން ސާބިތުވާކަށް ނެތް ނަމާދު ގަޟޯ ކުރާކަށް. މި ރޯދަ އެބަ ހުރި ގަޟޯ ކުރުން، ޙައްޖު ގަޟޯ ކުރުން އެބަ ހުރި. އެކަމަށް ނަމާދު ގަޟޯ ކުރާކަށް އެއްވެސް ޙަދީޘެއް އައިސްފައެއް ނެތް. ދެން ނަމާދު ވަގުތު ފާއިތުވަންދެން ނަމާދު ނުކޮށް ހުންނަން މި އިންނަނީ ޝަރުޢީ ގޮތުން ދެ އުޒުރެއް. އެއީ ނިދުމާ ހަނދާން ނެތުން. މިހާރު ނިދިފަ އޮންނަ މީހާ އޭނާ ހޭލެވޭއިރަށް އަވަހަށް އެ ނަމާދު ކުރަން އަންގަވާފަ އޮތީ. ހޭލެވޭއިރަށް އަވަހަށް އެ ނަމާދު ކުރާށޭ. އެއީ އޭނާގެ ނަމާދުގެ ވަގުތޭ އެއީ. އެމާ އޭނާ ނުޖެހޭނެ ގަޟޯއަކަށް ކުރާކަށް. ހަމަ ނަމާދަށް އެ ނަމާދަށް ނިޔަތްގަތީމަ އެ ނިމުނީ. ހަމަ ހަނދާން ނެތޭ މީހާ ހަމަ ހަނދާން ވާއިރަށް އެ ނަމާދަށް އަވަސްވެގަންނަން ޖެހޭނެ. އޭނާ ހަމަ އެ ނަމާދަށް އޭނާ ނިޔަތްގަނެފަ ނަމާދު ކުރަން ގަޟޯއަކަށް އަދާއަކަށް ކޮންމެހެން ނިޔަތްގަންނާކަށް ނުޖެހޭނެ. އެމާ ހަމަ އެ ނަމާދަށް އޭނާ ނިޔަތްގަނެފަ އެ ނަމާދު ކުރީމަ، ހޭލެވޭއިރަށް ހަމަ އަވަސްވެގަންނަން ޖެހޭނެ ނަމާދަށް. އާދެ. ބައެއް މީހުން އެބަ ތިބޭ މިސާލަކަށް ފަތިސް ނަމާދަށް، ފަތިސް ނަމާދު ވަގުތު ނުހޭލެވުނީމާ، ދެން މެންދުރު ނަމާދާ އެއްކޮށް ގަޟޯ ކުރަން. އެ ކޮން ފަރާތަކުން އެނގި ގޮތެއް. މެންދުރު ނަމާދު ކޮށް ނިމިގެން އެބަ ތިބޭ ފަތިސް ނަމާދު ކުރަން. ﷲ އަންގަވާފައި އޮތީ، "إن الصلاة كانت على المؤمنين كتابا موقوتا." ނަމާދަކީ މުއުމިންތަކުން މައްޗަށް ވަގުތު ކަނޑައެޅިގެން ވާ އަޅުކަމެކޭ. މެންދުރު ނަމާދު ކޮށް ނިމިގެން އޭނަ ވަގުތު އޮތީ ބައިވަރު ލިބިފަ އޭނަ ނަމާދު ކުރަން. ހޭލެވުނީމަ އަވަސްވެގަންނަން ޖެހޭ ނަމާދަށް. އޭނަ މަޑު ކުރާކަށް ނުޖެހޭނެ މެންދުރު ނަމާދު ވާންދެން. މެންދުރު ނަމާދު ވާންދެން އޭނަ މަޑު ކޮށްފި ކަމުގަ ވާނަމަ ނަމާދު އެޅި މީހެއްގެ ޙުކުމުގަ އޭނަ ވަދެގެން ދާނެ. އާދެ. އެހެންމަ މެންދުރު ނަމާދަށް ޖެހެންދެން އޭނަ މަޑުކޮށްގެން ނުވާނެ، އޭނަ އަވަސްވެގަންނަން ޖެހޭނެ އެ ނަމާދަށް އަވަހަށް، ފަތިސް ނަމާދަށް. ހަމަ ހޭލެވޭއިރަށް. ހޭލެވޭއިރަށް އޭނާ ހަމަ ވުޟޫ ކޮށްލައިގެން އަވަހަށް އެ ނަމާދު ކޮށްލަން ޖެހޭނީ. އާދެ. އެހެންމަ ގަޟޯއެއް ނޯންނާނެ، އޭނާ ޖެހޭނީ ހަމަ އެ ނަމާދަށް ނިޔަތް ގަނެލާފަ އެ ނަމާދު ކޮށްލަން ޖެހޭނީ. އާދެ. ނަމާދު ޖަމާއަތަށް ދިޔައިރު އަދި ގަމަތް ނުދޭ. މިސްކިތުގެ އެކި ތަންތަނުގަ މީހުން ސުންނަތްކޮށްގެން އިށީނދެގެން ތިއްބޭ. ކުރީ ސަފުގަ ޖާގަ އޮތީމާ އަޅުގަނޑު ގޮސް ކުރީ ސަފަށް އަޅުގަނޑަށް އެރިދާނެތޯ؟ އަޅުގަނޑަށް ވުރެ ކުރިން އައިސް ތިބި މީހުން ތިބި ކަމުގައި ވިޔަސް، އެމީހުން ތިބީ މިސްކިތުގެ އެކި ތަންތަނުގައި. އެގޮތަށް ސުވާލު މި އެނގޭތޯ؟ އާދެ، އެމީހުން ވެސް ކުރީ ސަފު ބޭނުމިއްޔާ އެމީހުން ގޮސް ކުރީގަ ކުރީ ސަފަށް އަރަން ޖެހޭނެ. އާދެ. އެކި ތަންތަނުގަ ކުރީ ސަފު، އެމީހުން ދާންދެންނެއް ކުރީ ސަފުގެ ޖާގައެއް ނޯންނާނެ. އެއީ އެއްވެސް ޒަމާނެއްގަ އެކަން އޮތް ގޮތެއް ނޫން އެއީކީއެއް. މިހާރު ކުރީ ސަފުގަ ހުރި މާތްކަން ތިޔަބައިމީހުންނަށް އެނގޭނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ކުރީ ސަފުގަ ހުރި މާތްކަން ތިޔަބައިމީހުންނަށް އެނގޭނަމަ، އެ ސަފަށް އަރަން ގުރުއަތުލައިގެން ނޫން ގޮތެއް ނެތްކަމުގަ ވާނަމަ، ގުރުއަތުލައިގެން ވެސް ތިޔަބައިމީހުން މަސައްކަތް ކުރީހޭ ކުރީ ސަފަށް އަރަން. ގުރުއަތުލައިގެން ވެސް. ދެން މިސާލަކަށް ބަޔަކު މީހުން މިތިބެނީ ހަމަ ގަމަތް ދޭން ދެން ނުތެދުވެ. ކުރީ ސަފު، އެމީހުން ދާންދެންނެއް ކުރީ ސަފަކު ޖާގަ އޮވެގެން ވެސް ނުވާނެ. އެމީހުން ތެދުވާ ހާއިރަށް ވަންދެންނެއް. އާދެ. އެހެންމަ ކުރީ ސަފަށް ހަމަ ކުރިން އާދެވޭ މީހަކު ކުރީ ސަފު ފުރަމުން ދާންވީ ހަމަ. ކުރީ ސަފު ފުރަމުން ދާންވީ އަދި އެއްވެސް މީހަކަށް ޖާގައެއް ރިޒާވެއް ވެސް ނުކުރެވޭނެ. މިސްކިތަކު އެއްވެސް މީހަކަށް. އެވެސް މަނާ ކުރައްވާފަ އޮތް ކަމެއް. ތިޔަބައިމީހުން ތިޔަދެނީ ޖަމަލު އޭގެ ޖާގަ ރިޒާވް ކުރާހެން ޖާގަ މިސްކިތުގަ ރިޒާވް ކުރަން ހެއްޔޭ؟ އާދެ. އެގޮތަށް އެކަލޭގެފާނު ހަރުކަށި އިބާރާތުން އެބަހުރި ޙަދީޘްފުޅު ކުރައްވާފަ. މިސްކިތުގަ އެއްވެސް މީހަކަށް ޖާގައެއް ރިޒާވެއް ނުކުރެވޭނެ. އެމަ ހަމަ އެ ކުރިން އަންނަ މީހުންނަށް އެ ތާނގަ ޖާގަ އޮންނާނީ. ކުރިން އަންނަ މީހުން ހަމަ ކުރީ ސަފު ފުރަމުން ދާންވީ. އާދެ. އެހެންމާ އޭނާއަށް ހަމަ ހައްގު ލިބިގެންވޭ ކުރީ ސަފަށް އެރުން. އޭނާ ކޮންމެ މީހަކަށް ބަލާކަށް ނުޖެހޭނެ. އެ ކުރިން އައިސް ތިބި މީހުން އެ ތިބީ އިށީނދެ ކީއްވެގެން އެ މީހުން ކުރީ ސަފަށް ނާރާ އެ ތިބީ. އޭނާ އެއަކަށް ބަލާކަށް ނުޖެހޭނެ. އޭނާ ހަމަ ކުރީ ސަފުގެ ޖާގަ އޮތްކަމުގަ ވާ ނަމަ، އޭނާ އަވަހަށް އެ ޖާގަ ހޯދާލެ ސަވާބު ހާސިލު ކޮށްލާ އަވަހަށް. އާދެ. އޭނާއަށް ލިބެން އޮތް ސަވާބު އޭނާ ދޫކޮށް ނުލާ، އެ މީހަކަށް ބަލާކަށް އޭނާ ނުޖެހޭނެ. އޭނާ އަރަންދެން ތިމަންނަ ހުންނާނީ، އޭނާ ކުރިން އައިސް. އެމަ އޭނާ އަރާތޯ ތިމަންނަ ހުންނާނީ، އޭނާ އަރާފިއްޔާ ތިމަންނަ އަރާނީ. އެގޮތަށް އޭނާ ބަލާކަށް ނުޖެހޭނެ. އޭނާ އަވަހަށް ސަވާބުކޮޅު ހާސިލު ކުރެވޭތޯ މަސައްކަތް ކުރޭ. ހެޔޮ ކަންތައްތަކުގަ ވާދަވެރިވާން އަންގަވާފަ އޮތީ. އާދެ. އާދެ. ފަތިސް ނަމާދުގެ ފަހު ރަކުޢަތުގަ އިންނާނީ ތަވައްރުކަށްތޯ، ނޫނީ އިފްތިރާޝަށްތޯ އައްތަޙިއްޔާތުގަ؟ އާދެ، ތި މައްސަލަޔަކީ ތީ ދަލީލެއް ސީދާ ޞަރީޙަކޮށް ވާރިދުވެގެން އައިސްފަވާ މައްސަލައެއް ނޫން. ތި މައްސަލައިގަ ހުރީ އިމާމްވެރި ބޭކަލުންގެ ރައުޔު ހުރީ. މިސާލަކަށް އިމާމް ޝާފިޢީ ކަލޭގެފާނު ވިދާޅުވަނީ ތަވައްރުކަށޭ އިންނާނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ ތަވައްރުކަށޭ އިންނާނީ ސަބަބަކީ ފަހު އައްތަޙިއްޔާތޭ. އެހެންމަ ފަހު އައްތަޙިއްޔާތަށް އިންނާނީ ތަވައްރުކަށޭ. އެހެންމަ ތަވައްރުކަށޭ އިންނާނީ. އިމާމު އަޙްމަދު ވިދާޅުވަނީ ނޫނެކޭ އެއީ ފަހު އައްތަޙިއްޔާތު ދެ ރަކުޢަތޭ ކުރީ. ދެ ރަކުޢަތް ކޮށްފަ އިންނަ އައްތަޙިއްޔާތަށް ވެއްޖިއްޔާ އިންނަން ޖެހޭނީ އިފްތިރާޝަށޭ. އެހެންމަ އިފްތިރާޝަށޭ އިންނަން ޖެހޭނީ. އެހެންމަ މީގަ ނެތް ޞަރީޙަކޮށް އެއްވެސް ދަލީލެއް. އެހެންމަ އޭގަ ތަވައްރުކަށް އިނަސް މައްސަލައެއް ނެތް އޭގަ، އިފްތިރާޝަށް އިނަސް މައްސަލައެއް ނެތް އޭގަ. ދެން އޭގަ އަޅުގަނޑު ދެކޭ ގޮތަކީ، އަޅުގަނޑު ދެކޭ އެންމެ ރަނގަޅު ގޮތަކީ އިފްތިރާޝަށް އިނުން. އިފްތިރާޝަށް އިނުން ދެން އެ ރަނގަޅު ގޮތްކަމަށް އަޅުގަނޑު ހިތްބުރަވޭ އެ ރަނގަޅު ގޮތްކަމަށް. އެއީ ދެން ދެ ރަކުޢަތް ނަމާދެއް އެ ދެ ރަކުޢަތް ކޮށްފަ އާންމުކޮށް މި އިންނަ އައްތަޙިއްޔާތުގަ މި އިންނަނީ އިފްތިރާޝަށް. އެއީ ސުންނަތް ނަމާދުތަކުގަ ވެސް އަދި ފަރުޟު ނަމާދުތަކުގަ ވެސް ދެ ރަކުޢަތް ކޮށްފަ ދެން ފުރަތަމަ އައްތަޙިއްޔާތަށް އަޅުގަނޑުމެން ކީ ކަމުގަ ވިޔަސް ދެ ރަކުޢަތް ކޮށްފަ މި އިންނަ އައްތަޙިއްޔާތަށް މި އިންނަނީ އިފްތިރާޝަށް ކަމަށް ވާތީވެ، އިފްތިރާޝަށް އިނުން ރަނގަޅީ. ދެން އެ ރަނގަޅު ކަމަށް ފެނޭ. އެހެންނަމަވެސް ތަވައްރުކަށް އިނުމަކީ އެ ގޯހެއް ނޫން އެއީކީ. ތަވައްރުކަށް އިނުމަކު ވެސް މައްސަލައެއް ނެތް އޭގަ. ޢަމަލުތަކަށް ސަވާބު ލިބެން ފަށަނީ ނުވަތަ ސަވާބު ލިޔުއްވަން ފަށަނީ، އެމީހާ ޝަހާދަތް ކިޔާ އިސްލާމްވާ ހިސާބުން ފެށިގެންތޯ؟ އާދެ، ޢަމަލުތަކަށް، ދީނުގެ ޢަމަލުތަކަށް ކޮންމެ ގޮތެއްވިޔަސް ސަވާބު ލިބެން ފަށާނީ އިސްލާމްވުމަށްފަހުގަ. އިސްލާމްވުމަށްފަހު، އިސްލާމްވުމުގެ ކުރިން މިސާލަކަށް އޭނާ ވަރަށް ގިނަ މީހުން ހުރޭތާ ހެޔޮ ކަންތައްތައް ކޮށްފަ. ހެޔޮ ކަންތައްތައް ކޮށްފަ. އެ އަބޫ ޠާލިބުގެފާނު މި ޢަލީގެފާނާ ދިމާއަށް ވިދާޅުވި، ޢައްބާސްގެފާނު. ޢައްބާސްގެފާނު، އެ ބޮޑުބޭބެ، ޢަލީގެފާނުގެ ވެސް ބޮޑުބޭބޭފުޅު، މި ﷲ ގެ ނަބިއްޔާގެ ވެސް ބޮޑުބޭބޭފުޅު. ޢައްބާސްގެފާނު ޢަލީގެފާނާ ދިމާއަށް ވިދާޅުވަނީ، ކަލޭމެން އަހަރެމެންނާ ދިމާއަށް އަބަދުވެސް ތިގޮވަނީ އަހަރެމެން ކުރާ ނުބައި ކަންތައްތަކުގެ ވާހަކައެއް. އަހަރެމެން ކުރާ ހެޔޮ ކަންތައްތަކުގެ އެއްވެސް ވާހަކައެއް ކަލޭމެން ނުދައްކަތޭ. އަހަރެމެން ޙާޖީންނަށް ފެން ދެމުއޭ އެބަ، ކާން ދެމުއޭ އެބަ، ގެފުޅުން ހަލާކުވާ ތަންކޮޅު މަރާމާތުކޮށް ހަދަމުއޭ އެބަ. ކިހާ ހެޔޮ ކަންތައްތަކެއްގެ މިހިރީ. މި ކަންތައްތަކުގެ ވާހަކައެއް ކަލޭމެން ނުދައްކައޭ. ޙައްތާ އަހަރެމެން ކުރާ ނުބައި ކަންތައްތަކުގެ ވާހަކައެއް ކަލޭމެން ދައްކަނީ. އެކަމާ ގުޅިގެން ﷲ ކީރިތި ޤުރުއާނުގަ އާޔަތްވެސް ބާވާލެއްވި. أجعلتم سقاية الحاج وعمارة المسجد الحرام كمن آمن بالله واليوم الآخر. ތިޔަބައިމީހުން ޙާޖީންނަށް ފެން ދިނުމާ، އެމީހުންނަށް ކާން ދިނުމާ، އަދި މަސްޖިދުލް ޙަރާމުން އެ ހަލާކުވާ ތަންކޮޅު މަރާމާތު ކުރުމާ ކަންތައްތައް، އެ ޢަމަލުތައް ތިޔަބައިމީހުން ތިޔަ ހަދަނީ އީމާންވެ، ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާންވެ ތިބި މީހުންގެ ޢަމަލުތައް ފަދައިން ހެއްޔޭ؟ އެހެނަކުން ނުވާނެ. އީމާންވެގެން ދެން ޢަމަލު ކުރީމަ އޭތި ސާބިތުވާނީ. އެހެން ނޫނީ އެމީހުންގެ ޢަމަލުތަކާ ބެހޭގޮތުން ﷲ ޤުރުއާނުގައި އަންގަވާ، وقدمنا إلى ما عملوا من عمل فجعلناه هباء منثورا. ތިމަން ﷲ އެބައިމީހުންގެ ކުޅަ ޢަމަލުތައް އެބައިމީހުން ކުރިމައްޗަށް ގެންނަވާ ހުށީމޭ ޤިޔާމަތް ދުވަހުގަ. އަދި ވިއްސިވިހާލިވެގެންވާ ކުނޑިތަކެއް ފަދައިން ތިމަން ﷲ އެ ހައްދަވައިލާ ހުށީމޭ އެމީހުން ކުރިމަތީގަ. މާނައަކީ އެއަކުން އެއްވެސް ފައިދާއެއް ނެތް. وحبط عنهم ما كانوا يعملون. އެމީހުން ދުނިޔޭގެ ކުޅަ ޢަމަލުތައް، ހެޔޮ ޢަމަލުތައް އެ ބާޠިލްވެގެން ވޭ ޤިޔާމަތް ދުވަހުގަ ފެންނާކަށް ނޯންނާނެ އެއްވެސް އެއްޗެއް. އެއީ އީމާން ނުވެ ތިބޭ މީހުން އެކަންތައް ކުރީމާ. އީމާން ނުވެ ތިބޭ ކަންތައްތައް ކުރީމަކާ އެއަކުން އެއްވެސް ފައިދާއެއް ނުކުރާނެ. އީމާން ވެގެން ތިބެ ދެން ހެޔޮ ކަންތައްތައް ކުރޭ. ބައެއްފަހަރު އީމާން ވީމާ އެ ކުރި ހެޔޮ ކަންތައްތައް ސާބިތުވެސް ވޭ އެބަ. ﷲ ގެ ރަޙްމަތުން، ﷲ ގެ ތަނަވަސް ރަޙްމަތްފުޅުން އެބަ އީމާން ވީމާ، އެމީހުން އެ އީމާންވުމުގެ ކުރިން ކުޅަ އެ ހެޔޮ ޢަމަލުތައް އެބަ ސާބިތުވެސް ވޭ އެބަ. އަނެއްކާ ބައެއްފަހަރު އެ ކުރެވިފަ ހުރި ފާފަތައް ހެޔޮ ކަންތައްތަކެއް ﷲ އެކަލާނގެ އިރާދަ ކުރައްވައިފިނަމަ އެބަ ބަދަލު ކޮށްލަ ދެއްވާ އެބަ. އީމާން ވީމާ. އާދެ، އީމާން ވާ ހިސާބުން ފެށިގެން ޢަމަލުތައް ގުނެން ފަށާނީ އެ ހެޔޮ ކަންތައްތަކުގެ ގޮތުގަ. އާދެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލުގަ މިވަނީ ފަރުޟު ނަމާދުގަ އަޑު ހަރުކޮށް ނުކިޔަވާ ނަމާދުތަކުގަ ސޫރަތުލް ފާތިޙާ ކިޔުމަށްފަހުގަ ބޭނުން ސޫރަތެއް ކިޔެދާނެތޯ؟ މިކަމުގަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، ސިއްރުން ކިޔެވޭ ނަމާދުތަކުގަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ހަމަ ބޭނުން ސޫރަތެއް ކިޔެވޭނެ. ޤުރުއާނުން މިންވަރެއް ކިޔަވަން އަންގަވާފަ އޮތީ. އާދެ. އެމީހަކަށް ފަސޭހަ މިންވަރެއް. ما تيسر من القرآن. ޤުރުއާނުން އެމީހަކަށް ފަސޭހަ މިންވަރެއް ކިޔަވާށޭ އޮތީ އަންގަވާފަ. އެމީހަކަށް ފަސޭހަ މިންވަރެއް ކިޔަވާށޭ. އެހެންމަ ބޭނުން ސޫރަތެއް ބޭނުން ތަނަކުން އޭނާ ކިޔެވޭނެ. އާޔަތްވެސް ކިޔެވޭނެ. ޤުރުއާނުގެ ބައެއް އާޔަތްވެސް ކިޔެވޭނެ. ސޫރަތެއް ވެއްޖެ ސޫރަތްވެސް ކިޔެވޭނެ. އެހެންމާ ދެން ހުރީ މިސާލަކަށް ﷲގެ ނަބިއްޔާގެ އިރުޝާދުތަކަށް ބެލި އެކަލޭގެފާނުގެ ޢަމަލުފުޅަށް ބަލައިގެން އެ ގޮތަށް އެކަލޭގެފާނު އެ ކުރެއްވި ގޮތަށް ކުރެވޭތޯ މަސައްކަތް ކުރުން އެއީ އަދި އެހެން ކަމެއް. އެއީ އޭގެ ސަވާބުވެސް ލިބޭނެ. މިހާރު އެކަލޭގެފާނު ނަމާދުތަކުގަ، ސިއްރުން ކިޔެވޭ ނަމާދުތަކުގަ ކުރީ ސަފުގަ އެކަލޭގެފާނު ކައިރިއަށް ތިއްބަވާ ބޭކަލުންނަށް އިވިވަޑައިގަންނަވާ ވަރަށް ބައެއް ތަންކޮޅު ވިދާޅުވޭ އެ ސޫރަތުގަ. އެހެންވެގެން އެ ބޭކަލުން އެބަހުރި ރިވާ ކުރައްވާފަ، މިހެން ނަމާދެއްގަ އެކަލޭގެފާނު ސޫރަތުލް ފާތިޙާ ފަހުގަ ކިޔަވާ ވިދާޅުވީ މިވެނި ސޫރަތެކޭ. އެގޮތަށް އެބަހުރި ރިވާ ކުރައްވާފަ. އެއީ އެ ނަމާދުތަކުގަ އެ ބައެއް ތަންކޮޅު އިއްވަވާ އެކަލޭގެފާނު. ސަބަބަކީ މިސާލަކަށް މައުމޫމުންނާ އެގޮތަށް ބައެއް ތަންކޮޅު އިމާމް މީހާ ކިޔަވާ ބައެއް ތަންކޮޅު އިވޭ ކަމުގަ ވަންޏާ މައުމޫމުންނަށް ވެސް އިނގޭނެ ދޯ ރުކޫޢަށް ދިޔުމުގެ ކުރިން ތިމަންނަޔަށް މިހާވަރު ކިޔިދާނެކަން. އެހެންވީމާ ތިމަންނަ ވެސް ފަށާނީ މިހާވަރު ސޫރަތެއްކަން. އެހެންވީމާ އެގޮތަށް އިމާމް މީހާ ބައެއް ތަންކޮޅު އިއްވާލުމަކީ އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. ސިއްރުން ކިޔެވޭ ނަމާދުތަކުގަ ބައެއް ތަންކޮޅު އެ ކިޔަވާ ސޫރަތުގެ ބައެއް ތަންކޮޅު، ބައެއް ތަންކޮޅު، އެއްކޮށްހެން ނޫން، ބައެއް ތަންކޮޅު މައުމޫމުންނަށް އިއްވާލުމަކީ އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. އާދެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމަށް ޙުކުމް ނުކޮށް، އަމިއްލަ ޙުކުމްތަކެއް މި ކުރާ ފަނޑިޔާރެއް ކަމަށް ވާނަމަ، އޭނަގެ ކައިރިއަށް އެ ޙުކުމް ހޯދަން ދިޔުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި އެކި މައްސަލަތަކުގަ އެފަދަ ފަނޑިޔާރުންގެ ކުރިމަތީގަ ހެކިބަސް ދިނުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، މިހާރު އެއީ އެ ޙުކުމް ހޯދަން މިސާލަކަށް ދިޔައީ، އެ ޙުކުމް ހޯދަން ދިޔައީ އެ ކަންތައް ލުއިކޮށްލުމަށްޓަކާ. މިސާލަކަށް ވައްކަން ކުރި މީހާ، މީހެއްގެ މުދަލުން މީހަކު ވައްކަން މި ކުރީ. ވައްކަން ކުރީމަ އޭނާ ދޫކޮށްލުމަށްވުރެ އޭނާޔަށް ކޮންމެ ގޮތެއްވިޔަސް އަދަބެއް ދިނުން އައުލާކަން ބޮޑު. އެހެން ނޫނިއްޔާ އެ ކަންތައްތައް މާ ބޮޑަށް ފެތުރިގެން އެބަދޭ ނުބައި ކަންތައް. އެ ނުބައި ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ އެ ނިޔަތުގަ، އެ ނުބައި ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ ކޮންމެވެސް އަދަބެއް އޭނާއަށް ހޯދުމުގެ ގޮތުން އެ ނިޔަތުގަ އެފަދަ މީހެއްގެ ގާތަށް ޙުކުމް ހޯދަން ދިޔުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އެ ޙުކުމް ހޯދަން ދިޔުމަކީ މައްސަލައެއް ނޫން. އެކަމަކު މިސާލަކަށް ހަމަ އޭނާއަށް އެބަ އިނގޭ މި ގޮތަށްކަން ޙުކުމް ކުރާނީ، ޤުރުއާނާ ޚިލާފަށްކަން ޙުކުމް ކުރާނީ. އަދި އެ ކުރާ ޙުކުމުގަ އެއްވެސް ފައިދާއެއްވެސް ނެތްކަން. އެއްވެސް ފައިދާއެއްވެސް ނެތްކަން. އެ ޙާލަތުގަ އޭނާ ގޮސްގެން ނުވާނެ އެފަދަ ޙާކިމުން ކައިރިއަކަށް އެނގި ހުރެ ޙުކުމް ހޯދާކަށް. ސަބަބަކީ އެ ޙުކުމް ހޯދަން ދިޔުމުގަ އެއްވެސް ފައިދާއެއް ނެތް. ދިޔުމެކޭ ނުދިޔުމެކޭ ހަމަ ހަމަ. އެ ވަގުތުގަ އޭނަ ގޮސްގެން ނުވާނެ އެ ޙާލަތުގަ. އެކަމަކު ނުދިޔުމަށްވުރެ ދިޔުން ފައިދާ ހުރި ކަމުގަ ވެއްޖިއްޔާ، އޭނަ ދިޔުން ރަނގަޅު. އެއީ ކޮންމެ ގޮތެއްވިޔަސް އެ އަނިޔާއިން ސަލާމަތްވުމަށްޓަކާ. އޭނާޔަށް އެބަ ކޮންމެސް ވަރެއްގެ އަދަބެއް އޭނާ ހޯދެން. އެ އަދަބު، ކޮންމެ ގޮތެއްވިޔަސް އެ އަދަބުގެ ސަބަބުން ވެސް ކޮންމެސް ވަރެއް ލުއިވެގެން ދާނެތާ އެ ފާފައިން. އެ ޖުރުމުން ނުވަތަ އެ ނުބައި ކަންތައްތަކުން ކޮންމެސް ވަރެއް ލުއިވެގެން އެބަދޭ މުޖުތަމަޢުން އެގޮތަށް ޙުކުމް ކުރަން ދިޔާމާ. އެމަ އެ ޙާލަތުގަ ދެވޭނެ. އެ ޙާލަތުގަ ދެވޭނެ. އާދެ. މިސްކިތުގެ ފަހަތުގަ ހުންނަ އައްޓެއްގަ ކިޔަވަން އިނދެފަ، ސަޖިދަ ޖަހަންޖެހޭ ހިސާބަށް އައުމުން ސަޖިދަ ޖަހަން މިދަނީ އެ އަށީގެ 10 ވަރަކަށް ފޫޓު ދުރުގަ ހުންނަ ތަނބެއްގެ ކައިރިއަށޭ. މިގޮތަށް މިކަން ކުރުންތޯ ރަނގަޅީ ނުވަތަ މި އިން ތަނުގަ އިނދެގެން ސަޖިދަ ޖެހުންތޯ ރަނގަޅީ؟ މިހާރު ނަމާދެއް ނޫން އެއީކީ ދޯ އެއީ. ތިލާވަތުގެ ސަޖިދައިން އެ ނަމާދެއް ނޫން އެއީކީ. އެހެންމާ އެ ނަމާދެއް ނޫންވީމާ ކޮންމެހެން ހުރަސް ކުރާ މީހަކު ހުރަސް ކުރޭތޯ ނުކުރޭތޯ ބަލާކަށް ނުޖެހޭ. އެހެންމާ އެ އިން ތަނުގަ އިނދެ އޭނާ ސަޖިދަ ކޮށްލުން ހަމަ އެންމެ ރަނގަޅީ އެތަން ޠާހިރިއްޔާ. އެތަން ޠާހިރުކޮށް އިނދެއްޖިއްޔާ އެތަނުގަ ކޮށްލުން. ދެން މިސާލަކަށް އެތަނުގަ ކޮންމެސް ވަރަކަށް ޠާހިރުކަން ކުޑަ ކަމުގަ ވާނަމަ އޭނާ ކުރިއަށް ޖެހިލުމަކު ވެސް މައްސަލައެއް ނެތް. ޠާހިރު ހިސާބަށް ޖެހިލުމަކު މައްސަލައެއް ނެތް. ދެން މިސާލަކަށް އޭނާ ސުތުރާއެއް ނެގުމުގެ ބޭނުމުގަ އޭނާ މިސާލަކަށް ތަނބެއް ކައިރިއަށް އޭނާ ޖެހެލީ. އެ ގޮތުގަ ޖެހެލިޔަސް މައްސަލައެއް ނެތް. އެހެންނަމަވެސް އެއީ ނަމާދެއް ނޫން އެއީ ސުތުރާ ކޮންމެހެން ހިފާކަށް. ސުތުރާއިން ހިފާކަށް ކޮންމެހެން ނަމާދެއް ނޫން އެއީކީ. އެހެންމާ އެ އިންތާ އިނދެ ސަޖިދަ ކުރުމަކުވެސް ނެތް މައްސަލައެއް. އޭނާ ސުތުރާއިން ހިފުމުގެ ނިޔަތުގަ އޭނާ ދެން ހިތަށް އެރީ ދެން މީހަކު ކުރި ކަނޑާ ހިނގައިދާނެ. އެހެންވީމާ ތިމަންނަ ސުތުރާއެއް ނެގުމޭ މީގެ އެންމެ ރަނގަޅީ. އެހެންމަ ތަނބެއް ކައިރިއަށް ޖެހިލާނީއޭ. އެހެންމަ ތަނބެއް ކައިރިއަށް ޖެހިލާފަ ސަޖިދަ ކޮށްލިޔަސް މައްސަލައެއް ނެތް. ދެން އެހެންނަމަވެސް މިސާލަކަށް އެގޮތަށް އެ ހަރަކާތް ގިނަވީމާ، އެ ބައެއް ފަހަރު ކިޔެވުމަށް ވެސް ފޫހިވާތަން އެބަ އާދޭ. އާދެ. މާ ދުރަށް ގޮއްސަ ދެން އަނެއްކާ އަރިމައްޗަށް އައިސް ކިޔަވަން. ބައެއް ފަހަރު ފޫހިވޭ ކިޔެވުމުން. ފޫހިވެގެން ހަތިމު ބާއްވާ ހިސާބަށް ވެސް ދޭ. އެހެންމާ އިންތާ އިނދެ ޖަހާލުން ރަނގަޅުތާ ދެން ތާހިރިއްޔާ. އޭރުން އަދި ކިޔަވާ ހިތްވެސް އިންނާނެ ހިތުގަ. އާދެ. އަޅުގަނޑު ސުވާލަކީ، ފިރިމީހާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ނަމަ، ހުއްޓާލުމަށް ނަސޭހަތްތެރިވެ، އެތައް އަހަރުތަކެއް ވީއިރުވެސް ހުއްޓާ ނުލިޔޭ. މި ހާލަތުގަ އަނބިމީހާ ފިރިމީހާ ދޭތެރޭ އަނބިމީހާ ކަންތައްތައް ކުރާނީ ކިހިނަކުންތޯ؟ މިކަމާ ފިރިމީހާ ވަރަށް ނަފްރަތުވެސް ކުރެވޭ. އާދެ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އެއީ، ދުންފަތުގެ އިސްތިޢުމާލު އެބަ އާދެ ސިނގިރޭޓު ބުއިމަށްވެސް. އަދި ދުފުމަށްވެސް އެބަ ކިޔާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން، ދުންފަތް ލައިގެން ދުފުމަށްވެސް. އާދެ. މިހާރު އެތާނގަ ސިނގިރޭޓާ ބެހޭ ގޮތުން ދެން ޢިލްމުވެރިންގެ ޖުމްހޫރު ވިދާޅުވެފަ އޮތީ ޙަރާން ކަމަށް. ސިނގިރޭޓު ބުއިމަކީ ޙަރާން ކަމެއް ކަމަށް. އާދެ. އާދެ، ދެން އޭގެ ދަލީލުތައް ވެސް އެބޭކަލުން ގެންނަވާފަ އެބަވޭ. މިހާރު ސިނގިރޭޓުގެ ދެކޮޅުން އެބަ ގެންނަވާ ދަލީލު. ދެކޮޅުން ވެސް އޭނީ ޙަރާން ކަމެއް ކަމަށް އެނގެން. އެއްކަމަކީ އެ އިސްރާފް ކުރުން ﷲ ޙަރާން ކުރައްވާފަ ވަނީ. ولا تبذر تبذيرا إن المبذرين كانوا إخوان الشياطين. އިސްރާފު ނުކުރާން އަންގަވާފަ އޮތީ، އެ އިސްރާފު ކުރާ މީހުންނަކީ ޝައިޠާނާގެ އަޚުން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ. ދެން މިއޮތީ އެއީ ހަށިގަނޑަށް ގެއްލުން ދޭ އެއްޗެއް ކޮންމެ ގޮތެއްވިޔަސް. އޭގެ ދުމަކީ އެއީ ހަށިގަނޑަށް ގެއްލުން ދޭ އެއްޗެއް ކަމަށް ހުރިހާ ޑޮކްޓަރުން ގާތްގަނޑަކަށް އިއްތިފާގު. އެ މުސްލިމް ޑޮކްޓަރުން ކަމުގަ ވިޔަސް، އަދި ޣައިރު މުސްލިމް ޑޮކްޓަރުން ކަމުގަ ވިޔަސް ހަމަ އެންމެން ގާތްގަނޑަކަށް އިއްތިފާގު އެއީ ހަށިގަނޑަށް ގެއްލުން ހުރި އެއްޗެއް ކަމަށް އެ ދުމަކީ އެއީ. ދުންފަތުގެ ދުމަކީ އެއީ. އެމަ ކީރިތި ޤުރުއާނުގަ އެކަން ވެސް އޮތީ ޙަރާން ކުރައްވާފަ. ولا تلقوا بأيديكم إلى التهلكة. ތިޔަބައިމީހުން އަމިއްލަ އަތްތަކުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެއަށް އެއްލާ ނުލާށޭ. ولا تقتلوا أنفسكم. ތިޔަބައިމީހުންގެ ނަފްސަށް ތިޔަބައިމީހުން ޤަތުލު ނުކުރާށޭ. އެމަ ކޮންމެ ގޮތެއްވިޔަސް ސިނގިރޭޓު ބުޔުން އެ ޙަރާން ކަމެއް ކަމަށް ޢިލްމުވެރިން އޮތީ ވިދާޅުވެފަ. ދެން މިސާލަކަށް އެ ސިނގިރޭޓު އޭނާ ބޯތީވެ، ސިނގިރޭޓު ބޯތީވެ އޭނާ ކައިރިން ވަރިޔަކަށް ނޭދެވޭނެ. ސިނގިރޭޓު ހަމައެކަނި ބޯތީއޭ. އެ ވަރިޔަށް އެދެވޭނެ ސަބަބެއް ކަމުގަ ނުފެނޭ އެއީ. އެއީ ސަބަބަކީ ޞަރީޙަކޮށް އެ ސިނގިރޭޓަކީ އެއީ ޙަރާން އެއްޗެއް ކަމުގަ އަޅުގަނޑުމެންނަކަށް ނެތްތާ ބުނެވޭކަށް. ހަމައެކަނި އިސްތިދްލާލުންތާ މި ޙަރާން މި ކުރެވެނީ އެއްނު. ޙަރާން މި ކުރެވެނީ އިސްތިދްލާލުން. ޞަރީޙަކޮށް އެކަހަލަ ކަމަކަށް ނެތް ދަލީލެއް އައިސްފައި ސީދާ ޙަރާމެކޭ. އެހެންމާ ވަރިޔަކަށް ސީދާ ނޭދެވޭނެ އޭނާ ނަސޭހަތްތެރިވަމުންދޭ އަބަދުވެސް އެކަން ހުއްޓާލާތޯ. ދެން ކޮންމެސް ދުވަހަކުން ގަބޫލުވެސް ކޮށްފާނެ ދުޢާ ކުރަމުންދޭ. ނަސޭހަތާ އެކުގަ ﷲ އަށް ދުޢާވެސް ކުރޭ ފިރިމީހާ އެކަމުން ސަލާމަތްކޮށްދެއްވާތޯ. އެކަށީގެންވޭ އޭނާގެ ހިތަށް އެކަމުގެ ނުރުހުންތެރިކަން ވަދެ އެކަން ހުއްޓާލުން. އެހެންމާ އެކަން އެގޮތަށް އޮތީ ދެން. އެއީ އަނބިމީހާ އޭނާ ކައިރިން ވަކިވާން ޖެހޭ ވަރު ސަބަބެއް ނޫން އެއީކީއެއް. ދެން މިސާލަކަށް އޭގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެދާނެ ޖަވާބެއް ގޮތުގަ ވަކިވެވިދާނެ ވަރިޔަށް އެދެވޭނެ ސަބަބެކޭ އެއީ. ވަރިޔަށް އެދުން ހުއްދަ ކުރާ ސަބަބެކޭ އެއީ. ސަބަބަކީ އޭނާގެ އަނގައިން ވަރަށް ނުބައި ވަސް ދުވާނެ. އެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ މީހަކަށް ބައެއް ފަހަރު ހަމަ ކެތްވެސް ނުވާ ދަރަޖައަށް ދާނެ އޭނާ ކައިރީގަ އޮންނަން ވެސް. އެ އަނގައިން ދުވާ ނުބައި ވަހުން. އެމަ އެ ކަންތައްތައް އެއީ ވަރިޔަށް އެދެވިދާނެ ސަބަބެއް ކަމުގަ ބައެއް ޢިލްމުވެރިން ދެކިވަޑައިގެންފާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމާ އެ ގޮތަށް ވެސް ޖަވާބު ލިބިދާނެ. އޭގެ ސަބަބުން ވަރިޔަށް އެދެވިދާނެ. އެކަން ނުހުއްޓާފިޔާ، ނަސޭހަތް ދީ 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 ނުހުއްޓާފިޔާ. އެކަމަކު ދެން އަޅުގަނޑު ސީދާ އަޅުގަނޑަކަށް ބުނާކަށް ނުކެރޭނެ ވަރިޔަށް އެދެވޭނެ ސަބަބެކޭ ސީދާ އެއީކީ. އާދެ. އާދެ. އަޅުގަނޑަށް ވަނީ ރިބާގެ ލޯނެއް ނެގިފައެވެ. ލޯނު ނެގިއިރު ރިބާޔާ ބެހޭގޮތުން މާބޮޑަކަށް ނޭނގެއެވެ. ނަމަވެސް ލޯނުގެ ބާކީވެސް ބޮޑު އަދަދެއް އިނުމުން އެއްފަހަރާ އަދާކުރެވޭނެ ގޮތެއް ނެތޭ. މި ހާލަތުގަ ކަންތައްތައް ކުރާނެ ގޮތެއް ބުނެދެއްވަފާނަންތޯއޭ؟ އެއްފަހަރާ އަދާކުރެވޭނެ ގޮތެއް ނެތޭ. ބާކީ ބޮޑުބައެއް އޮތީމާ ދެން އެއްފަހަރާ އަދާކުރެވޭނެ ގޮތެއް ނެތޭ. އާދެ، މީގެ މީނީ އެއްފަހަރާ އަދާކޮށްފަ އެއްކަލަ ލޯނުގެ ދެން އެކަމުން ސަލާމަތް ދިގު މުއްދަތަކެއް. ދޭން ޖެހޭތީ ހަމަ ދޭން ޖެހޭނެތާ. އާދެ، އާދެ. އެއްފަހަރާ އެއްފަހަރާ، އާދެ. ތަންކޮޅެއް ކުޑަތާ ވާނީ ދޭން ޖެހޭތީ އެއްނު. އާދެ، މިހާރު ތިއޮތީ ނެގިފަ. މިހާރު ތިއޮތީ ނެގިފަ. އެހެންމަ ނެގިފަ އޮތްބައި ދެން އޮތީ ނެގިފަ. ދެން އެ ތައުބާވީމަ އެ ބައި ފުހެވިގެން ދާނެ. އާދެ. އެ ބައި ފުހެވިގެން ދާނެ. އެއީ ކީރިތި ޤުރުއާނުގަ އެކަން އޮތީ، އެކަން އެބަ ބަޔާން ކުރައްވާފަ. އެކަން ދެން އެނގުމަށްފަހުގަ އެކަން ހުއްޓާލާފިއްޔާ، އެކަން ﷲ މާފު ކޮށްދެއްވާނެ. އެކަން މާފު ކޮށްދެއްވާނެ އެނގުމަށްފަހުގަ އެކަން ހުއްޓާލާ. މިހާރު ދެން އެނގުމަށްފަހުގަ އެކަން ހުއްޓާލާ، ދެން އޭގެ އިތުރަށް، އިތުރު ލޯނެއް ނުނަގާ. މިހާރު ދެން ނަގާފަ ތިޔޮން އެ ދައްކަން ކޮންމެހެން ވެސް ޖެހޭނެ. އާދެ. އެއަކަށް ދެން ތައުބާވީމަ އެބަ ދާނެ. ތައުބާވީމަ އެބަ ދާނެ. އާދެ. ތުނބުޅި އެއްކޮށް ބޭލުމަކީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ތުނބުޅި އެއްކޮށް ބޭލުމަކީ އެއީ ދީނީ ގޮތުން ޙަރާން ކަމެއް. އެއީ ހަތަރު އިމާމުން ވެސް އެކަމަށް އިއްތިފާގުވާ މައްސަލައެއް. އެއީ ތުނބުޅި ބޭލުމަކީ އެ ޙަރާން ކަމެއް ކަމަށް. ދެން މިހާރު އިޚްތިލާފް މިއޮތީ ކޮރުމާ ބެހޭ ގޮތުން. ކޮރުމާ މެދުގަ އިޚްތިލާފް އޮތީ. ބޭލުމާ ބެހޭ ގޮތުން ހަމަ ޙަރާން ކަމަށް ވިދާޅުވެފަ ވަނީ. ޙަރާން ކަމަށް ވިދާޅުވެފަ ވަނީ. ސަބަބަކީ އޭގެ ﷲ ގެ ނަބިއްޔާ ބަހައްޓަވާފަ އެރީ. އަނެއްކާ ބެހެއްޓުމަށް އަމުރު ކުރައްވާފަ އޮތީ. އެކަލޭގެފާނު ޢަމަލުފުޅުން ސާބިތު، ބަސްފުޅުން ސާބިތު. ބަސްފުޅުން އޮތީ އަމުރު ސާބިތުވާން. އެކަލޭގެފާނު އަމުރު ކުރައްވާ ކޮންމެ ކަމަކީ ވެސް ވާޖިބެއް. އެކަމުން އަނބުރާލާނެ އިތުރު އެހެން ދަލީލެއް ނައިސްފި ކަމުގަ ވަންޏާ. އެކަލޭގެފާނު ކޮންމެ އަމުރުފުޅަކީ ހަމަ ކީރިތި ޤުރުއާނުގަ އަމުރުފުޅެއް، ﷲ ގެ އަމުރުފުޅެއް އައިމަ އެކަން ވާޖިބުވާ ފަދައިން، އެކަލޭގެފާނު ކަމަކަށް އަމުރުފުޅު ކުރައްވާފިއްޔާ އެކަން ވެސް ވާޖިބުވެގެން ދާނެ. އެއީ އެކަމަށް ވެސް ﷲ އޮތީ އަންގަވާފަ. وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. ﷲ ގެ ނަބިއްޔާ ތިޔަބައިމީހުން ގާތަށް ގެނެސްދެއްވި އެންމެހާ ކަމެއްގަ ތިޔަބައިމީހުން ހިފާށޭ. އަދި އެކަލޭގެފާނު މަނާ ކުރެއްވި ހުރިހާ ކަމަކުން ތިޔަބައިމީހުން ދުރުވާށޭ. ﷲ އޮތީ އަންގަވާފަ. ﷲ އޮތީ އަންގަވާފަ، އެކަލޭގެފާނު އަންގަވާފަ އޮތީ كثفوا اللحى. كثفوا اللحى، ތުނބުޅި ބޮޑުކޮށް ބަހައްޓާށޭ. أعفوا اللحى، ތުނބުޅި ދޫކޮށްލާ ބަހައްޓާށޭ. ތުނބުޅި ދިގުކުރަން އެކަލޭގެފާނު އަމުރު ކުރައްވާފަ އޮތީ. އެހެންމާ ތުނބުޅި ބޭލުން ކޮންމެ ގޮތެއް ވެސް ޙަރާން ވެގެން ދާނެ. ތުނބުޅި ބޭލުން ޙަރާން ވެގެން ދާނެ. ދެން ތުނބުޅި ކޮރުމާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވުން އުފެދިފަ މިވަނީ. އެގޮތަށް ކޮރުން ވެސް މި ސާބިތުވަނީ ޢަބްދުﷲ ބިން ޢުމަރު އެކަލޭގެފާނުގެ އެ ޞަޙާބީ ބޭކަލެއްގެ ޢަމަލުފުޅުން ކޮރުން ސާބިތުވީ. ﷲ ގެ ނަބިއްޔާގެ އަރިހަކުން ސާބިތެއް ނޫން. ޢަބްދުﷲ ބިން ޢުމަރު އެކަލޭގެފާނު ޢުމްރާ ކުރައްވާފަ، ބޯ ބާލުއްވާފަ އެކަލޭގެފާނު ތުނބުޅިފުޅު މުން އަޅުއްވާފަ ކޮއްޓަވާލެއްވީ މުރުން ތިރިއަށް ދިޔަ ބައި. މުރުން ތިރިއަށް ދިޔަ ބައި އެކަލޭގެފާނު ކޮއްޓަވާލެއްވީ. އެވަރުން އަދި ތުނބުޅި ކުޑައެއް ނުވާނެތާ. އެހެން ނުވާނެ. މިހާރު ތުނބުޅިއާ ބެހޭގޮތުން އެބައޮތްތާ އަންގަވާފަ. كثفوا اللحى، ބޯކޮށް ބަހައްޓާށޭ ތުނބުޅި. ބޯކޮށް. ބޯކޮށް ބަހައްޓާށޭ. އަދި އެ ބޯމިނަކަށް އުނިކަމެއް ނާންނާނެ އަދި މުން އަޅާފަ ކޮރާލުމަކު. އެކަމް މިސާލަކަށް ޓްރީމަރުން ސުމަކަށް ޖައްސާލީމާ ދެން އެވަރުން އޭނި ހަމަ ބޭލިފަ. އެވަރުން ދެން އޭނި ހަމަ ބޭލިފަ. ދެން އެ އަޅުގަނޑުމެންނަކަށް ނޫން ދޯ އޮޅުވައިލާނީ. މިހާރު ﷲ އަށް އޮޅުވައިލަން މަސައްކަތް ކުރި ކަމުގަ ވެސް އޮޅުވައެއް ނުލެވޭނެތާ. އެއީ ސަވާބާ ޖަޒާ ދެއްވާ ފަރާތަކީ. މިސާލަކަށް ޒީރޯއަށް ލާފަ ޓްރީމަރު ޖައްސާލީމާ ދެން އިންނާނެ ހަމަ ގާތްގަނޑަކަށް ބޭލިފަ. އޭނާ އެބުނަނީ ތިމަންނަ ތުނބުޅި ބަހައްޓާފައޭ މިހިރީ. މި ކާކަށް އޮޅުވައިލަން؟ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮޅުވައެއް ނުލެވޭނެތާ. އެ ފަރާތުން ޖަޒާ ވެސް ދެއްވާނެ، ސަވާބު ވެސް ޢަޒާބު ވެސް ދެއްވާނެ. އެ ފަރާތުން އޮޅުވައިލަން އެއްވެސް ބޭފުޅަކު މަސައްކަތް ކޮށްގެން ނުވާނެ. އެއީ އެއްވެސް ކަމެއް ވަންހަނާ ކުރެވޭނެ ފަރާތެއް ނޫން އެއީކީ. އާދެ. މަޣްރިބް ނަމާދުގެ އިހު ސުންނަތް ސުންނަތުން ސާބިތުތޯ؟ މަޣްރިބް ނަމާދުގެ އިހު ސުންނަތޭ މިސާލަކަށް އަޅުގަނޑުމެން ކިޔާފި ކަމުގަ ވާނަމަ، އެ ރަވާތިބު ސުންނަތްތަކުގެ ތެރެއަށް ވަދެގެން އެބަދޭ. އާދެ. އެގޮތަށް ދެން އަޅުގަނޑުމެން ދިވެހިން މާނަ މި ކުރަނީ އިހު ސުންނަތާ ފަހު ސުންނަތް، ނަމާދުގެ އިހު ސުންނަތާ ފަހު ސުންނަތް، އެ ރަވާތިބު ސުންނަތްތަކުގެ ތެރެއަށް. ކޮންމެ ގޮތެއް ވިޔަސް މަޣްރިބް ނަމާދުގެ ރަވާތިބު ސުންނަތްތައް، މި ރަވާތިބު ސުންނަތްތަކުގެ ތެރެއަކު ނުހިމެނޭ މަޣްރިބް ނަމާދުގެ އިހު ސުންނަތެއް. މި ބުނީ ކުރިން ކުރެވޭ ދެ ރަކުޢަތެއް. މަޣްރިބް ނަމާދުގެ ކުރިން ކުރެވޭ ދެ ރަކުޢަތެއް އެއީ ރަވާތިބު ސުންނަތްތަކުގެ ތެރެއަކު ނުހިމެނޭ. އާދެ. ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތުގެ ތެރެއަކު ނުހިމެނޭ. އެކަމަކު އެ ސުންނަތުން ސާބިތު ދެ ރަކުޢަތް ކުރަން މަޣްރިބް ނަމާދުގެ ކުރިން. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިން ފަހަރު ޙަދީޘްފުޅު ކުރައްވަނީ، "صلوا قبل المغرب، صلوا قبل المغرب، صلوا قبل المغرب." ތިޔަބައިމީހުން މަޣްރިބް ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް ކުރާށޭ، މަޣްރިބް ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް ކުރާށޭ، މަޣްރިބް ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް ކުރާށޭ. ދެން ޙަދީޘްފުޅު ކުރަނީ لمن شاء. އެކަމަށް އެދޭ މީހަކުއޭ. އާދެ. އެކަމަށް އެދޭ މީހާއޭ. މާނަޔަކީ އެކަމަށް އެދޭ މީހާ ކުރާށޭ، ނޭދޭ މީހާ މައްސަލަ ނެތޭ ނުކުރިޔަސް. އެހެންމާ އެ މަޣްރިބް ނަމާދުގެ ކުރިން އެ ދެ ރަކުޢަތް ކޮށްލުން އެއީ މުސްތަޙައްބު ކަމެއް، އެދެވިގެންވާ ކަމެއް އެއީ. އެކަމަކު ރަވާތިބު ސުންނަތެއް ނޫން. ރަވާތިބު ސުންނަތްތަކޭ މި ކިޔަނީ ﷲ ގެ ނަބިއްޔާ ރައްކާތެރިކަމާއެކުގަ ފަރުޟު ނަމާދުތަކުގެ އިސްފަސްކޮށް ކުރެއްވި ރަކުޢަތްތަކަށް މި ކިޔަނީ ރަވާތިބު ސުންނަތޭ. ރައްކާތެރިކަމާއެކު އެކަލޭގެފާނު ދޫނުކުރައްވާ ކުރެއްވި ނަމާދުތައް. ހަމައެކަނި ދަތުރުފުޅުގަ ނޫނިޔާ ދޫނުކުރައްވާ އެކަލޭގެފާނު ރައްކާތެރިކަމާއެކު ކުރެއްވި، އިސްފަސްކޮށް ކުރެއްވި ސުންނަތް ނަމާދުތަކަށް މިކިޔަނީ ރަވާތިބު ސުންނަތްތަކެއް. އެއީ ދެން 12 ރަކުޢަތް މި އިންނަނީ. އެއީ ފަތިސް ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް. ފަތިސް ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް. މެންދުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް، ފަހުން ދެ ރަކުޢަތް. އަސުރު ނަމާދަކު ނެތް. މަޣްރިބު ނަމާދުގެ ފަހުން ދެ ރަކުޢަތް. އިޝާ ނަމާދުގެ ފަހުން ދެ ރަކުޢަތް. އެއީ 12 ރަކުޢަތް. އެ 12 ރަކުޢަތް މީ ރަވާތިބު ސުންނަތް. އެ ސުންނަތްތަކާ ބެހޭގޮތުން ޙަދީޘްފުޅު ކުރައްވާފަނީ، "من صلى اثنتي عشرة ركعة في يوم وليلة بني له بهن بيت في الجنة." ރެޔާ ދުވާލު ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތް ކޮށްފި މީހާ، އޭނާއަށް އޭގެ ބަދަލުގަ ﷲ ސުވަރުގޭ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާނެތޭ. އެ ހަމަ ކޮންމެ 12 ރަކުޢަތެއްގެ ބަދަލުގަ ގަނޑުވަރެއް ބިނާވަމުން ދާނެ. ހަމަ އެކަމަށް ރައްކާތެރިވާ މީހާ ގަނޑުވަރުތައް ބިނާ ކުރެވެމުން ދާނެ ސުވަރުގޭ. އެ ޢަމަލުތައް ކުރެވޭ ވަރަކަށް ވިއްޔާ އެތަން ބިނާ ވަމުން ދާނީ. އެ ސުވަރުގޭގެ ގަނޑުވަރުތަކާ، އެތަނުގެ އިމާރާތްތަކާ ތަންތަން މި ބިނާވެގެން މިދަނީ މީހާ ދުނިޔޭގަ ޢަމަލު ކުރާ ވަރަކުން. ޢަމަލު ކުރާ ވަރަކުން ބިނާވަމުން ދާނެ. އާދެ. ނަމާދަށް ހުންނައިރު ވައިލެވުމުގެ ކަންތައްތަކުގަ އެބައުޅޭ ނުހިފެހެއްޓޭ ކޮންމެ 2 މިނެޓަކުން ކަހަލަ ގޮތަކަށް ވައިލެވޭ މީހުން. ޑޮކްޓަރުންގެ ފަރުވާއިން ވެސް މިކަމެއް ރަނގަޅެއް ނުވޭ. އެފަދަ ހާލަތުގަ ކިހިނެއްތޯ އެމީހާ ނަމާދު ޖަމާޢަތުގަ ކުރާނީ؟ އާދެ، އޭނާ މީސްތަކުންނަށް އުނދަގޫވާ ކަމުގަ ވަންޏާ އޭނާ ރަނގަޅީ ވަކިން ނަމާދު ކުރުން. އޭނާ އުޒުރެއް އެއީ ޖަމާޢަތާ ވަކިވުމުގެ އުޒުރެއް އެއީ. އެގޮތަށް ވައިލެވުން. އެއީ މީހުންނަށް ބައެއްފަހަރު އެ ވަހުގެ ސަބަބުން އުނދަގޫވާ ކަމުގަ ވާނަމަ، އޭނާ ވަކިން ނަމާދު ކުރާނީ. އޭނާ ވަކިން ނަމާދު ކުރާނީ. އެއީ އުޒުރެއް އެއީ އޭނާޔަށް ޖަމާޢަތާ ވަކިވުމުގެ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އެ މީހުންގެ ތެރަކަށް ނުވަން ނިކުމެވޭނެ ގޮތަށް ވަސްދުވާ ކަމުގަ ވަންޏާ މީހުންނަށް ބޮޑު ތަކުލީފަކަށް ވާނެ. ދެން އަޑު ކިޔާ ކަމުގަ ވަންޏާ ވެސް އެވެސް ބޮޑު ތަކުލީފެއް މީހުންނަށް. އެހެންމަ އޭނާ އެހެރީ އުޒުރުވެރިވެފަ، އޭނާ އެހެރީ އުޒުރުވެރިވެފަ. އެ ހާލަތުގަ އޭނާ ދެ ނަމާދު އެއްކޮށް ޖަމަޢު ވެސް ކުރެވޭނެ އޭނާޔަށް. ދެ ނަމާދު އެއްކޮށް ޖަމަޢު ވެސް ކުރެވޭނެ. އެކަމަކު ޖަމަޢު ކުރަންޏާ އެ ދެ ނަމާދަށް ވުޟޫ ކުރަން ޖެހޭނެ. އެއް ވުޟޫ ވާނެ ދެ ނަމާދަށް. ދެން ވަކިވަކި ނަމާދު ކުރަންޏާ ކޮންމެ ނަމާދަކަށް ވުޟޫ ކުރަން ޖެހޭނެ. އާދެ. ޝޭޚް، ހަމަ މީގެ ތެރެއަށް ވަންނާނެތޯ މިސާލަކަށް މި ކެއްސުން އެއްތޯ ތަންކޮޅެއް ގިނައިން އާދައިގެ ވަރަށް ވުރެ ތަންކޮޅެއް ގިނައިން ހަމަ އަވަސް އަވަހަށް މިހެން ކެއްސުން މި އަންނަނީ. މިސާލަކަށް ކެއްސަނީ. އެހެންމަ އެ ދުވަސްވަރުގަ މިސާލަކަށް އެ ކެއްސާތީވެގެން މި ޖަމާޢަތުގެ މީހުންނަށް އުނދަގޫވެދާނެތީވެގެން ޖަމާޢަތުގެ ނަމާދެއް ދޫކޮށްލުން ހުއްދަވާނެތޯ؟ މިހާރު ކެއްސުމަކީ އާންމު ކަމެއް އެއީ. އެންމެންނަށް ވެސް އަންނަ ކަމެއް އެއީ. އެމަ އެކަމުން ދެން އެ ކަހަލަ ކަންތަކަށް ޖެހޭނެ ތަޙައްމަލް ކުރާން. ދެން ތިބި މައުމޫމުން ވެސް. އެ ސަބަބަކީ ދެން ތިބި މައުމޫމުން ވެސް ވިސްނަން ޖެހޭނެ ތިމަންނަ ވެސް ހަމަ ކެއްސާނެކަން. ރޯގާ ޖެހިއްޖެ ކެއްސާނެކަން ތިމަންނަ ވެސް. އެމަ އޭނާ ޖަމާޢަތް ކަޓުވާނުލަން ވެގެން އޭނާ ޖަމާޢަތް ބޭނުންވާތީވެ އޭނާ ނަމާދަށް އައިސް ނަމާދުގަ ހުރެގެން އޭނާ ދެން އަނގަމަތީގަ އަތް އަޅަން ޖެހޭނެ. އެގޮތަށް އޭނާއަށް ވީވަރަކުން އޭނާ މީހުންނަށް ތަކުލީފު ނުދީވޭތޯ ބަލަން ޖެހޭނީ. އެއީ ޖަމާޢަތް ދޫކޮށްލާ ފަދަ އުޒުރެއް ނޫން. އެއީ ކެއްސާތީއޭ ކިޔާފަ. އެއީ ޖަމާޢަތް ދޫކޮށްލާ ވަރުގެ އުޒުރަކަށް ޢިލްމުވެރިން ބައްލަވާފައެއް ނެތް. އެކަމަކު ވައިލުމުގެ މައްސަލަ ކުޑަގިފިލި ނުހިފޭ މައްސަލަ، އެ މައްސަލައަކީ ޖަމާޢަތް ދޫކޮށްލުމަށް އުޒުރެއް އެއީ. އާދެ. ދެން މި ސުވާލަކީ، ޓިކްޓޮކްގަ ވަރަށް ގިނަ އަންހެނުން އެމީހުން ނަށާތަނާ އެކި އެކި ހުނަރުތައް އެންމެންނަށް ވެސް ފެންނާނެ އަޕްލޯޑް ކޮށްފަ ހުރޭ. މި ކުރީގެ ސަރުން ހީވަނީ މި ސުވާލު ކުރެވިފައިވީ. އެ ކޮންކަހަލަ ކަމެއްތޯ އެކަމުން އެމީހާއަށް ލިބޭ ޢަޒާބަކީ ބަޔާންކޮށްދެއްވުމަށް އިނގޭތޯ؟ އާދެ، މިހާރު މުސްލިމުން ތިކަން ކުރީމަތާ މައްސަލައެއް މި އަންނަނީ އަޔަސް. ދެން ކާފިރުންނަކީ އެމީހުންނަކަށް ހަމައެއްލަމައެއް ނޯންނާނެ، އެމީހުން އަޅާނެ އެއްޗެއް އަޅާނެ. އަދި ބަރަހަނާ މަންޒަރުތަކާ އެއްޗިހިވެސް އެމީހުން އަޅާނެ. އެމީހުންނަކަށް ނޯންނާނެ ހަމައެއްލަމައެއް. މިހާރު ސުވާލު ތިތާނގަ ތިއަންނަނީ މުސްލިމުން. މިހާރު މުސްލިމުން އެމީހުންގެ ހަށިގަނޑު، އެ އަންހެނުންގެ، މުސްލިމު އަންހެނުންގެ ހަށިގަނޑު އެގޮތަށް އިޝްތިހާރު ކުރުމަކީ އެއީ ޙަރާން ކަމެއް އެއީ. ވަނާތައް ފާޅުވާ ގޮތަށް ހިލޭ ފިރިހެނުންނަށް އެ ދެއްކުން. އެއީ ހަމަ އެއްގޮތަކަށް ހުއްދަވެގެން ވާނެ ކަންތައްތަކެއް ނޫން. އެއީކީ އެފަދަ މީހުންނަށް ސުވަރުގޭގެ ވަސް ވެސް ނުލިބޭނެ ކަމަށް އޮތީ ޙަދީޘްގައި އައިސްފަ. ވަނިސާއު ކާސިޔާތުން ޢާރިޔާތުން، ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ ތިބޭ އަންހެނުން. އެއީ ހެދުން އަޅައިގެން ގޮތަށް އޮރިޔާން ޙާލުގަ މި ތިބެނީ ތިން ގޮތަކަށް ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ހެދުން އަޅައިގެން އަންހެނާ، މުސްލިމް އަންހެނާ އޮރިޔާން ޙާލުގަ ހުންނަ ތިން ގޮތަކަށޭ. އެއްގޮތަކީ ހެދުން ބާރުވެގެން ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. އެ ހެދުން ބާރުވެގެން ގޮސް އެހެރީ އޭނާ އައުރަ ފާޅުވާ ގޮތަށް ހެދުން އަޅައިގެން އޮރިޔާން ހާލުގަ އޭނާ އެހެރީ. އަނެއް ގޮތަކީ އެ ހެދުން ތުނިވެގެން ގޮސް، ފޭރާން ތުނިވެގެން ގޮސް ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. އޭނާ އެހެރީ ހެދުން އަޅައިގެން އޮރިޔާން ހާލުގަ. އަނެއް ގޮތަކީ ހެދުން ބާރުވެގެން، ގަޔަށް ބާރުވެގެން ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. އޭނާ ވެސް އެހެރީ ހެދުން އަޅައިގެން އޮރިޔާން ހާލުގަ. އެމަ އެފަދަ ގޮތްގޮތަށް ހެދުން އަޅައިގެން މީސްތަކުންނަށް އިޝްތިހާރު ކުރުން، ހަށިގަނޑު އިޝްތިހާރު ކުރުން، އެ ކޮންމެ ގޮތެއް ވިޔަސް އެ ޙަރާން ކަމެއް. އެ ސުވަރުގޭގެ ވަސް ވެސް ނުލިބޭނެ ކަމަށް އެފަދަ އަންހެނުންނަށް. އެމަ ބޮޑުވެގެންވާ ވަޢީދެއްތާ އޮތީ އައިސްފަ. ބޮޑުވެގެންވާ ވަޢީދެއް އައިސްފަ އޮތީ. އެހެންމަ އެ މުސްލިމު އަންހެނުން ކޮންމެ ގޮތެއް ވިޔަސް އޭނަގެ އެ ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ، ޢިއްފަތްތެރިކަމަށް ވިސްނަން ޖެހޭނެ. ކޮންމެ ގޮތެއް ވިޔަސް މަގުމަތިން ދާއިރުގަ ހާދަ ރީއްޗޭ ބުނެފިއްޔާ އެބަ ރުޅި އާދޭބާ. އެކަމަކު މިސާލަކަށް ފޭސްބުކަށް ތަނަކަށް މިސާލަކަށް ފޮޓޯއެއް ލާފަ އިންދާ ރީއްޗޭ ބުނީމާ ހެވިލާފަ އެއަށް ލައިކު އެބަ ދޭ. މި ޖެހެނީ ކޮންތާކު؟ ހަމަ އެ އެއްތާކުތާ މި ޖެހެނީ ހަމަ. އެހެން މިސާލަކަށް މަގުމަތިން ދާއިރު ހާދަ ރީއްޗޭ ބުނެގެން އެބަ ރުޅި އާދޭބާ. އެކަމަކު ފޭސްބުކުގަ ފޮޓޯ ފެނިގެން ރީއްޗޭ ބުނެގެން އުފާވޭބާ. އެމަ އެ މައްސަލައެއް އެއީ. އެހެންމަ އެ ހަމަ އެއްތާކު އެ ޖެހެނީ ހަމަ. އެހެންމަ އޭނާ އެ ބޭނުންވަނީ ހަގީގަތުގަ އެގޮތަށް އޭނާ އިޝްތިހާރު ވާން، މީހުންނަށް ދެއްކެން. އެހެންވީމާ އެއީ ވަރަށް ބޮޑު ނުބައި ކަމެއް ހަގީގަތުގަ. އާދެ. ނަމާދު ކުރާއިރު ފާތިޙާ ސޫރަ ކިޔަވާނީ އިމާމް މީހާޔާ އެއްކޮށްތޯ، ނޫނީ އިމާމް މީހާ ކިޔަވާ ނިމުނީމާތޯ؟ އާދެ، ތި މައްސަލާގަ އަޅުގަނޑު ދެކޭ ގޮތް އަޅުގަނޑު މި ބަޔާން ކުރަނީ. މިހާރު މިސާލަކަށް މިތާނގަ ދެންމެވެސް ކިޔިގެން ހިނގައްޖެ، ނަމާދުގަ އިމާމް މީހާ ސޫރަތުލް ފާތިޙާއަށްފަހުގަ މި ކިޔަވާ ކިޔެވުން. އެ އެބަ ޖެހޭ ކަނުލާ އަޑުއަހަން ތިބެން ވާޖިބެއް. އެ ޤުރުއާނުގަ އޮތީ ﷲ އަންގަވާފަ، "وإذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون." ނަމާދުގަ ޤުރުއާން ކިޔެވެންޏާ ތިޔަބައިމީހުން ކަނުލާ އަޑުއަހަން ތިބޭށޭ، އަދި ހަނު ތިބޭށޭ. އެއީ ތިޔަބައިމީހުންނަށް ﷲ ރަޙްމަތް ލެއްވުމަށްޓަކައި. އެހެންމާ އެ ނަމާދުގަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ކިޔެވޭ ޤުރުއާން ކަނުލާ އަޑުއަހަން އެބަޖެހޭ، ކަނުލާ އަޑުއަހަން އެބަޖެހޭ. ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ ކިޔެވޭ ޤުރުއާނޭ މިތާނގަ މި ދެންނެވީ. ދެންމެ މި ޙަދީޘް ވެސް ބަޔާންވެ ހިނގައްޖެ ﷲގެ ނަބިއްޔާ ޤުރުއާން އޮޅުނު ވާހަކަ އެއްދުވަހަކު. އެއީ އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ އަޞްޙާބު ބޭކަލުން ކިޔެވީމަ އެކަލޭގެފާނަށް އޮޅުނީ. ދެން އެކަލޭގެފާނު އެތާނގަ ޙަދީޘްފުޅު ކުރައްވާފައި ވަނީ، "لا تفعلوا إلا بفاتحة الكتاب." ތިޔަބައިމީހުން އިމާމް މީހާ އެއްކޮށް ކިޔަވަންޏާ ހަމައެކަނި ފާތިޙާ ކިޔަވާ، ސޫރަތުލް ފާތިޙާ ކިޔަވާ އެހެން ސޫރަތެއް ކިޔަވައިގެން ނުވާނެ. އެހެން ސޫރަތެއް ކިޔަވައިގެން ނުވާނެ. އެހެންމަ މި ޙަދީޘުން އެބަ އެނގޭ ސޫރަތުލް ފާތިޙާ އިމާމް މީހާ އެއްކޮށް ކިޔެވޭނެކަން. އިމާމް މީހާ އެއްކޮށް ކިޔެވޭނެކަން ސޫރަތުލް ފާތިޙާ. އެއީ، "لا تفعلوا إلا بفاتحة الكتاب" ޙަދީޘް ކުރެއްވީ، ތިޔަބައިމީހުން ސޫރަތުލް ފާތިޙާ ފިޔަވާ އެހެން ސޫރަތެއް ނުކިޔަވާށޭ އިމާމް މީހާ އެއްކޮށް. އެހެންމަ އިމާމް މީހާ އެއްކޮށް އެބަ ކިޔެވޭތާ ފާތިޙާ ސޫރަތް. ދެން މިސާލަކަށް އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔެވީމާ، ސޫރަތުލް ފާތިޙާ ކިޔަވަން އަޅުގަނޑުމެން ލަސްކޮށްފި ކަމުގަ ވަންޏާ، އިމާމް މީހާ އަނެއް ސޫރަތް ކިޔަވަން ފަށާއިރުގަ، ފަށައިގެން ބައެއް ކުރިއަށް ދާއިރުގަ އަދި އަޅުގަނޑުމެން ތިބޭނެ ސޫރަތުލް ފާތިޙާ ކިޔަވަން. އެއްނޫންތަ؟ އިމާމް މީހާ ސޫރަތް ފަށައިގެން އަދި ސޫރަތުން ބައެއް ކިޔަވާއިރު ވެސް އަޅުގަނޑުމެން ތިބޭނެ އަދި ސޫރަތުލް ފާތިޙާ ކިޔަވަން. އެތާނގަ އަޅުގަނޑުމެން ކަނުލާ އަޑުއަހަން ﷲ އަންގަވާފައި އޮތް އަމުރުފުޅަކަށް ކިޔަމަނެއް ނުވި. އެއްނޫންތޯ؟ ﷲ އޮތީ ކަނުލާ އަޑުއަހާށޭ. ޤުރުއާން ނަމާދުގަ ސޫރަތުލް ފާތިޙާއަށް ފަހުގަ އެ ކިޔެވޭ ކިޔެވުން އިމާމް މީހާ ކިޔަވާ ހިނދުގަ ކަނުލާ އަޑުއަހަން ތިބޭށޭ. އެހެންމަ ސޫރަތުލް ފާތިޙާ، އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމުނީމަ އަޅުގަނޑުމެން ސޫރަތުލް ފާތިޙާ ފަށައިފި ކަމުގަ ވާނަމަ، އިމާމް މީހާ އަނެއް ސޫރަތުން ބައެއް ކިޔަވާއިރު އަދި އަޅުގަނޑުމެންނަކަށް ސޫރަތުލް ފާތިޙާ ކިޔަވައެއް ނުނިމޭނެ. އެހެންމަ މިތަނުގަ އަޅުގަނޑު ދެކޭ ގޮތަކީ، އިމާމް މީހާޔާ އެއްކޮށް، އިމާމް މީހާއަށްވުރެ އިސްނުވާ ގޮތަށް ސޫރަތުލް ފާތިޙާ މައުމޫމުން ކިޔެވުން. ބާރަށް ކިޔެވޭ ނަމާދުތަކުގަ. އިމާމް މީހާއަށްވުރެ އިސްނުވާ ގޮތަށް އިމާމް މީހާޔާ އެއްކޮށް ސޫރަތުލް ފާތިޙާ ކިޔެވުން. އޭރުން އެ މައްސަލައެއް ނާންނާނެ. އޭރުން އިމާމް މީހާ އަނެއް ސޫރަތް ކިޔަވާއިރުގަ، ކިޔަވަން ފަށާއިރުގަ މައުމޫމުން ވެސް ތިބޭނީ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމިފަ. އޭރުން އޭނާ ކަނުލާ އަޑުއެހޭނެ. އާދެ. ދެން މި ސުވާލަކީ، އައްތަޙިއްޔާތުގަ ޝަހާދަތް އިނގިލި ހަރަކާތް ކުރުމުގެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، އައްތަޙިއްޔާތުގަ ޝަހާދަތް އިނގިލި އިޝާރަތް ކުރުން އެންމެ ރަނގަޅު ގޮތަކީ އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވެފައިވާ ގޮތް. އެއީ ގިނަ ޢިލްމުވެރިން ނަންގަވާފަ ވަނީ. އެއީ މިހާރު އެ ޙަދީޘްފުޅުގަ މި އިންނަނީ كان يدعو بها. كان يدعو بها. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ޝަހާދަތް އިނގިލިފުޅުން ދުޢާ ކުރައްވާ ކަމުގަ ވިޔޭ، ދުޢާ ކުރައްވާ ކަމުގަ ވިޔޭ. ދުޢާ ކުރައްވާ ކަމުގަ ވިޔޭ ޝަހާދަތް އިނގިލިފުޅުން. ކަމަށް ދުޢާ ކުރައްވާ ކަމުގަ ވިޔޭ ޢިލްމުވެރިން ދެން ވިދާޅުވެފަ، އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވަނީ، އެހެންމަ ދުޢާއަކަށްވާ ކޮންމެ ކަލިމަޔަކަށް އިޝާރަތް ކޮށްލާށޭ. އޭރުން އެ އިނގިލިން އެ ދުޢާ ކުރެވެނީ. ދުޢާއަކަށްވާ ކޮންމެ ކަލިމަޔަކަށް. މިސާލަކަށް، ރައްބި، ރައްބަނާ، އައްލާހުއްމަ، މިހެން ކިޔޭ ކޮންމެ ކަލިމަޔަކަށް. މިހާރު އައްތަޙިއްޔާތުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ދުޢާތައް އެބަ ކުރަމު. އެ ދުޢާތަކުގެ އެބަ އާދޭ ރައްބި، މިސާލަކަށް ރައްބި ކިޔާފަ ދެން ކިޔާ ދުޢާ، ރައްބަނާ ކިޔާފަ ކިޔާ ބައެއް ދުޢާ، އައްލާހުއްމަ ކިޔާފަ ކިޔާ ބައެއް ދުޢާ. އެއިން ކޮންމެ ދުޢާއަކަށް ﷲ ކަލިމަފުޅަށް އިޝާރަތް ކޮށްލާ. އެއޮތީ އޭރުން އެންމެ ރަނގަޅު ގޮތް އެއީ. ﷲ އަޢްލަމް. އާދެ. ޢިޝާ ނަމާދު ޖަމާޢަތުގަ ނުކުރެވިއްޖެ ނަމަ، ދެން އެ ނަމާދު ކުރެވޭނެ އެންމެ ފަހު ވަގުތަކީ ކޮބައިތޯ؟ އެއީ ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބަޔާ ހަމަޔަށް. ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބަޔާ ހަމަޔަށް. އެއީ ޢިޝާ ނަމާދު އެގޮތަށް އެންމެ ލަސް ކުރެވޭނެ ވަރު އެއީ. ދެން އޮތީ ޢުޛުރުވެރިންނަށް ފަތިސް ވަގުތާ ހަމަޔަށް ލަސްކުރުން. ޢުޛުރުވެރިންނަށް، މިސާލަކަށް ދަތުރަކުން އަންނަ މީހާ، އެފަދަ މީހަކަށް އޭނައަށް ފަތިސް ނަމާދާ ހަމަޔަށް ލަސް ކުރެވިދާނެ. އެކަމަކު ޢުޛުރެއް ނެތި، ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބަޔަށްވުރެ ބޮޑަށް ޢިޝާ ނަމާދު ލަސްކޮށްގެން ނުވާނެ. އާދެ. އެއީ ދެން ގާތްގަނޑަކަށް މި ކިހާ އިރެއްތޯ އަނެއްހެން ބަލާކަމަށް ވެއްޖިއްޔާ؟ އެއީ ދެން އިރުއޮއްސުމާ ހިސާބުން ފެށިގެން ފަތިހާ ހަމަޔަށް، ދެބައިކޮށްލާ ދެން، ދެބައިކޮށްލާ ދެން އަންދާޒާ ކޮށްލާ ގާތްގަނޑަކަށް 12 ޖަހާކަން ހާއިރު ދޯ އެއީ ދެން. 11 ގަޑި ބައި، 11 ގަޑި ބައި، 11 ގަޑި ބައި 12 ޖަހާކަން ހާއިރު ދެން އެ ދެމެދު ކަމަށް ބަލާ ދެން. ޙަދީޘްގަ އޮންނަނީ، إلى نصف الليل، ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބަޔާ ހަމަޔަށޭ. އާދެ. ޢިޝާ ނަމާދު އެންމެ ލަސް ކުރެވޭނެ. އާދެ. ކަހުފު ސޫރަތް ހުކުރު ވިލޭރޭ ކިޔެވުމަށް އޮވޭތޯ، ކިޔުން ރަނގަޅީ ރޭގަނޑުތޯ، ދުވާލުތޯ، އަދި ފަތިސް ނަމާދު ފަހުން އިރުއެރުމާ ދެމެދު އެއީ ރޭގަނޑުގެ ބައެއްތޯ، ރޭގަނޑު ނިމެނީ އިރުއެރުމުންތޯ؟ ވަރަށް ގިނަ ސުވާލުތަކެއް އިނގޭތޯ. އަދި އެއްފަހަރު، އަދި ކަހުފު ސޫރަތް ހުކުރު ވިލޭރޭ ކިޔެވުމަށް އޮވޭތޯ، ކިޔުން ރަނގަޅީ ރޭގަނޑުތޯ، ދުވާލުތޯ؟ މީ ފުރަތަމަ ސުވާލަކީ އިނގޭތޯ. އެ ސުވާލު ދެމަ ޖަވާބު. އިނގޭތޯ؟ އެ ސުވާލަށް ހެއްދެމާ ދޯ ޖަވާބު. އާދެ. އާދެ، އެއީ ޞައްޙަ ޙަދީޘެއް އެއީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘެއް އެއީ، ހުކުރު ވިލޭރޭ ނުވަތަ ހުކުރު ދުވަހު. ހުކުރު ވިލޭރޭ ނުވަތަ ހުކުރު ދުވަހު ކަހުފު ސޫރަތް ކިޔަވާ މީހާ އަނެއް ހުކުރާ ދެމެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރެއް ލައްވަވާނެ. އާދެ. އަނެއް ހުކުރާ ހިސާބަށް އޭނާ ނޫރެއް ލައްވަވާނެ. އެ ޙަދީޘަކީ ޙަސަން ޙަދީޘެއް ކަމަށް ޝޭޚް އަލްބާނީ ވިދާޅުވެފަ ވަނީ. އެހެންވީމާ އެ ޙަދީޘަށް ޢަމަލު ކުރެވޭނެ. އެހެންމާ އެ ޞައްޙަ. އެހެންމާ ރޭގަނޑު އެ ހުކުރު ވިލޭރޭ ކިޔެވިޔަސް މައްސަލައެއް ނެތް. ހަމަ އެ ސަވާބު ޙާޞިލުވެގެން ދާނެ. ހުކުރު ދުވަހު ކިޔެވިޔަސް މައްސަލައެއް ނެތް. ދެން މިސާލަކަށް ރޭގަނޑު ފެށޭ ވަގުތު ދެން، ކޮންމެ ގޮތެއް ވެސް ދީނީ ގޮތުން ރޭގަނޑު ފެށޭނީ އިރުއޮއްސޭ ހިސާބުން. އާދެ. އިރުއޮއްސޭ ހިސާބުން އޮތީ އަނެއް ދުވަސް ފެށިފަ. އަނެއް ދުވަހަށް ފެށިފައި އޮތީ އެ ދުވަސް އެ ނިމުނީ އިރުއޮއްސުމާއެކު. އިރުއޮއްސުމާއެކުގަ އެ އޮތީ އެ ދުވަސް ނިމިފަ ދެން ރޭގަނޑަށް އެ ފެށުނީ. އެމާ އިރުއޮއްސުމަށްފަހުގަ ކިޔަވަންވީ ދެން އެ ސޫރަތް. ދެން އަނެއް ދުވަސް ވެސް އޮތީ ހުކުރު ދުވަސް ވެސް. ހަމަ ހުކުރު ދުވަހު ކިޔެވިޔަސް އެ ސަވާބު ޙާޞިލުވެގެން ދާނެ އޭނާ. އާދެ. އާދެ. ދެން ހަމަ މި ސުވާލުގަ އެބަ ސުވާލު ކުރައްވާ ވޭ ބޭބޭފުޅާ މި ކިޔެވުން ރަނގަޅީ ރޭގަނޑުތޯއޭ ދުވާލުތޯއޭ؟ އެގޮތަށް ވަކި. އަދި އެގޮތަކަށް ވަކި ނެތްދޯ ބުނެވޭކަށް އަޅުގަނޑު. ރޭގަނޑު ކިޔެވިޔަސް ރޭގަނޑު ނުވަތަ ދުވާލު ކިޔަވަން އަންގަވާފަ. ހުކުރު ވިލޭރޭ ނުވަތަ ހުކުރު ދުވަހު. ހަމަ އެއް ސަވާބެއް ޙާޞިލުވެގެން ދާނެ. ހަމަ އެތާނގަ ނެތް ސީދާ ރަނގަޅޭ ވަކި ބުނެވޭނީ. ރޭގަނޑު ކިޔެވިއްޔާތޯ ދުވާލު ކިޔެވިއްޔާތޯ އެޔަކު ދެން އަޅުގަނޑަކަށް ނެތް ބުނެވޭކަށް. އެޔަކު ނެތް އެހެން ބުނެވޭކަށް. އާދެ. ދެން ހަމަ ފަތިސް ނަމާދުގެ ފަހުން އިރު އެރުމާ ދެމެދުގަ ހޭދަވާ ވަގުތުތަކަކީ ރޭގަނޑުގެ ބައެއްތޯ؟ ފަތިސް ނަމާދަށް ފަހުގަ. އާދެ. ފަތިސް ނަމާދަށް ފަހުގަ ހޭދަވާ ވަގުތު އެއީ ރޭގަނޑުގެ ބައެއް ނޫން، އެއީކީ ދުވާލުގެ ބައެއް އެއީ. އާދެ. ފަތިސް ވާއިރުގަ އެ އަނެއް ދުވަހަށް އެ ފެށުނީ. އިރުއޮއްސޭ އިރުގަ އަނެއް ދުވަހަށް އެ ފެށުނީ. އިރުއޮއްސުމާ އެކުގަ އަނެއް ދުވަހަށް އެ ފެށުނީ. ފަތިހެކޭ ދެން ކިޔާނެ ވެސް ކަމެއް ނެތް. މިހާރު މިއަދު އިރުއޮއްސުނީމަ އަނެއް ދުވަހަށް އެ ފެށުނީ ދީނީ ގޮތުން. އާދެ. އިރުއޮއްސުމާ އެކުގަ އަނެއް ދުވަހަށް އެ ފެށުނީ. އެހެންވީމަ އިރުއޮއްސޭ ހިސާބުން ބަލާނީ ޢަރަބި ގޮތުން، މި ބުނީ ދީނީ ގޮތުން. މިހާރު އަނެއް އިނގިރޭސި ގޮތުން ބަލާއިރުގަ މި ބަލަނީ 12ގެ ފަހަށް. އާދެ. ދީނީ ގޮތުން ބަލާއިރުގަ ބަލަނީ އިރުއޮއްސުމަށްފަހު. އާދެ. އިރުއޮއްސުމަށްފަހުގަ އަނެއް ދުވަސް އެ ފެށުނީ. އާދެ. އަތުގަ އަޅާ ގަހަނާތައް މިސާލަކަށް މި އަނގޮޓި ފަދަ އެއްޗެހިން މުދަލު ޒަކާތް ނެރޭއިރު، އެއްޗެހި އަގު ކުރާނީ ކިހިނަކުންތޯ؟ އަދި ގަހަނާއިން ކުރީ ރޭގަ އަޅުގަނޑުމެން ތި ވާހަކަ ދެއްކީ މިހާރު ގަހަނާއިން ޒަކާތް ނެރުމާ ބެހޭ ގޮތުން ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވުން އުފެދިފަ މިވަނީ، ގަހަނާއިން ޒަކާތް ނެރޭނެތޯ، ބޭނުންކުރާ ގަހަނާއިން. ބޭނުންކުރާ ގަހަނާއިން ޒަކާތެއް ނުވާ ކަމަށް ވެސް އެބައިން ޙަދީޘެއް އައިއްސަ. އަދި ބޭނުންކުރާ ގަހަނާއިން ޒަކާތް ނުނެރެފިއްޔާ އެކަމަށް ވަޢީދު ވެސް އައިއްސަ އެބަހަރި. އެމަ މީގެ ރައްކާތެރި ގޮތަކީ ކުރިން ރޭވެސް އަޅުގަނޑު ދަންނަވާފަވާނެ، އޭގެ އެންމެ ރައްކާތެރި ގޮތަކީ އެ ގަހަނާއިން ޒަކާތް ނެރުމޭ. އޭރުން ދެން އެ ޝުބުހަ ފިލާގެން ދިޔައީތާއޭ. ނެރުމަކު ނެތްތާ މައްސަލަ، ނުނެރުނިއްޔާ ތާ މައްސަލަ ޖެހުނަސް ޖެހޭނީ. ނުނެރުނިއްޔާ މައްސަލަ ޖެހުނަސް ޖެހޭނީ. ނެރުމަކު ނެތްތާ މައްސަލަ. އަދި ނެރެން ނުޖެހުނު ކަމަކު ވެސް ނެރެފިއްޔާ އިތުރު ސަވާބެއް އޭނަ ލިބިގެން އެ ދިޔައީ. ސޮދަގާތެއްގެ ސަވާބު ލިބޭނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. ނެރެން ނުޖެހި އޭނަ ނެރުނު ކަމުގަ ވިޔަސް. އަދި އެހެންމާ އެ ޒަކާތް ނެރޭއިރުގަ އެއަށް ބަލާނީ އަގު ބަލާނީ ހަމަ ރަން ވެއްޖިއްޔާ ރަނުގެ އަގު. މި ރަނުގެ އަގަށް މި އިންނަނީ، މި ބޭންކު ރޭޓު އެއަށް ބަލަން ޖެހޭނީ. ބޭންކު ރޭޓުން ބަލަން ޖެހޭނީ. ދެން ބޭންކުން ބަލަން ޖެހޭނީ އޭގެ އަގު. މިހާރު އަނެއް 20 ދީނާރު، 20 ދީނާރު އެއީ ނިޞާބަކީ އެއީ 20 ދީނާރު. އެއީ 20 ރަންފޮތި، އެ 20 ރަންފޮތި. އެއީ ދެން އޭތި އަގު ކޮށްފަ ހުންނާނެ ބޭންކުން. މިހާރު ރަނުގެ އަގަށް އަންނާނެ އަހަރު އަހަރުން ބަދަލުވެސް. އޭތި އެނގެނީ ބޭންކަށް. ދެން މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޞާބަށް ހަދާފަ މި އިންނަނީ ރިހިން. އެ ރިހިން ބެލީމަ މިވާގޮތަކީ ފަގީރުންނަށް ފައިދާ ބޮޑު. ފަގީރުންނަށް ފައިދާ ބޮޑު. ރަނުގެ ނިޞާބަށް ހަދާފިއްޔާ މުއްސަނދިންނަށް ފައިދާ ބޮޑުވެފަ ފަގީރުންނަށް ގެއްލުން. އެހެންމާ ރިހިން ހަދާފަ އިންނަ ނިޞާބު. އެހެންވީމާ އެ އިސްލާމިކް އެފެއާޒްގެ ސައިޓުން ފެންނާނެ ނިޞާބު ކޮންމެ އަހަރަކު. އެ ބަދަލުތައް ވެސް އާދޭ. އޭތި ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ފެންނަން އިންނާނެ އިސްލާމިކް އެފެއާޒް ސައިޓު ބަލާލީމާ މި އަހަރުގެ ނިޞާބު. އެހެންމާ އެ ނިޞާބުން ބަލާނީ ދެން ދެން ރަނުގެ މިންވަރު ވެސް ބަލާނީ އެގޮތަށް ބެންކު ރޭޓުން ބަލާނީ އޭތި. ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން ދިވެހިރާއްޖޭގެ އޭތީގެ އަގު ކިހިނެއްކަމެއް ހުރީ. އެހެންމާ އެ ހަމަ ބެންކަށް ގުޅާލީމަ ބެންކުން ބުނެދޭނެ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އާދެ. އާދެ. ﷲއަށްޓަކާ ދެމީހުން ރުޅިވުމޭ ބުނާ ބަހުގެ މާނަޔަކީ ކޮބައިތޯ؟ ﷲއަށްޓަކާ ރުޅިވުމޭ ބުނާ ބަހުގެ މާނަޔަކީ އެއީ މީހަކު ގޯސްކޮށް އުޅޭތީވެ، ދީނާ ޚިލާފު ކަންތައްތައް ކުރާތީ، ނުވަތަ އޭނަގެ އަޚުލާގު ނުބައިވީމާ، އޭނަ ދެކެ އަންނަ ރުޅި. އޭނަ ދެކެ އަންނަ ރުޅި. އެއީ ﷲއަށްޓަކާ ރުޅި އައުން އޭނަ ދެކެ. އެއީ ދުނިޔަވީ ކަމަކަށްޓަކައެއް ނޫން. އޭނަ ޒާތީ ގޮތުން އޭނަ ކަމެއް ކުރީތީވެ އޭނަ ރުޅި އައީކީ ނޫން. ނުވަތަ އޭނަގެ އެއްޗަކަށް ގެއްލުން ދިނީތީވެ އޭނަ ރުޅި އައީކީ ނޫން. އޭނަ ދީނީ ގޮތުން އޭނަ ނުބައިވި، އޭނަ ނަމާދެއް ނުކުރޭ. އޭނާގެ އަޚުލާގީ އެއްވެސް ރިވެތި ސިފައެއް ނެތް އޭނައާ ކިބަޔަކު. އެކަމަށްޓަކާ އޭނަ ރުޅިއައިމާ އޮތީ ﷲއަށްޓަކާ އޭނަ ރުޅިއާދެވިފަ. އެ މީހަކު ދެކެ. އެއަށް ސަވާބު ލިބިގެންދާނެ. އެ ޤިޔާމަތްދުވަހުގެ ޢަރުޝުގެ ހިޔާވަހިކަން ލިބޭ މީހުންގެ ތެރެއިން އެބަ އާދޭ ﷲއަށްޓަކާ ލޯބިވެ، ﷲއަށްޓަކާ ރުޅިވެގެންދާ ދެމީހުން. އެއީ ޢަރުޝުގެ ހިޔާވަހިކަން ލިބޭ ދެމީހުން އެއީ. އެމާ އެ ވަރަށް މާތްކަމެއް އެއީ. ﷲއަށްޓަކާ ލޯބިވުމަކީ ވެސް އެއީ ހަމަ އެއީ މީހާގެ ހުރި ރިވެތި ސިފަތަކަކަށްޓަކާ، އޭނާއަކީ ހެޔޮލަފާ މީހަކަށް ވީތީވެ އޭނަ ދެކެ ލޯބިވުން. އެއީ ﷲއަށްޓަކާ ލޯބިވުމަކީ. އާދެ. ޝޭޚް، ދެން މިހާރު މީހެއްގެ މިސާލަކަށް ރައްޓިއްސެއް، އޭނައަކީ މިސާލަކަށް ނަމާދު ހަމަ ބަރާބަރަށް ކޮށް އުޅޭ މީހެއް. އެކަމަކު އޭނަ ކިބާގަ އެބަހުރި ހަމަ އިސްލާމް ދީން މިސާލަކަށް މަނާކުރާ ކަމެއް. މި އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އެ ހާލަތުގަ އޭނަ ނަސޭހަތް ދީފަ، އޭނަ ކިބާ ހުރި ރަނގަޅު ކަންތައްތައް ގިނަކަމަށް ފެނޭ، ނަމާދުވެސް ކުރާކަން ފެނޭ. އެހެންވެ އެ ހާލަތުގަ އޭނާ ނަސޭހަތް ދިނުން މަތީ ހުރުންތޯ ނުވަތަ އޭނާޔާ ގުޅުން ކަނޑާލެވިދާނެތޯ؟ ގުޅުމެއް ކަނޑައެއްނުލެވޭނެ ގޮތަށް ހުންނަ ކޮންމެ މީހެއްގެ ކިބާގަ ވެސް ހުންނާނެ ނޭދެވޭ ބައެއް ސިފަތައް. އެ ހުންނަ ނޭދެވޭ ބައެއް ސިފަތަކަށްޓަކާ އެ ސިފަތަކަށް ރުޅިއަންނާނީ އޭނާ. އެ ސިފަތަކަށް އޭނާ ރުޅިއަންނާނީ އޭނާގެ ކިބާގެ ހުރި ރަނގަޅު ކަންތައްތައް ވެސް. ދެން އެ ކަންތައްތަކަށް އޭނާ ނަސޭހަތްތެރިވޭ. އެއްވެސް މީހަކު އެންމެ ސީދަލެއް ނުވާނެ. އެއްވެސް މީހަކު އެންމެ ސީދަލެއް ނުވާނެ. އެހެންމަ އެ ކޮންމެ މީހެއް ކިބާގަ ހުންނާނެ ކޮންމެސް ވަރަކަށް ނުބައި ކަންތައްތައް. އެހެންމަ އެ ނުބައި ކަންތައްތަކަށް އެ ނުބައި ސިފަޔަށް އޭނާ ނުރުހޭނީ. އެ ނުބައި ސިފަޔަށް އޭނާ ނުރުހޭނީ އޭނާ ދެކެ ރުޅިއައިސްގެން ނުވާނެ. މިސާލަކަށް އޭނާ ނަމާދުވެސް ކުރޭ ބަރާބަރަށް ހަމަ ދީނުގެ ވާޖިބާތުތައް އޭނާ އެބަ އަދާ ކުރޭ. އެކަމަކު ދޮގު ހަދާ އޭނާ. ދޮގު ހަދާ ވަރަށް. އެ ދޮގު ހަދާ ހެދުމަށް އޭނާ ރުޅިއަންނަން ޖެހޭނީ އޭނާ ދެކެ. އެ ދޮގު ހަދާ ހެދުމަށް. ދެން އެކަމަށް ނަސޭހަތްތެރި ވަމުން ހަމަ ދާނީ އޭނާ. ދޮގުގަ ހުރި ނުބައިކަން އޭނާ ބަޔާންކޮށްދެމުން. އާދެ. ދެ ނަމާދު އެކުގަ ގަސްރު ކުރަން ހުއްޓާ ޖެހިގެން އޮތް ނަމާދަށް ބަންގި ގޮވި. އެގޮތަށް ދިމާވެއްޖެ ނަމަ، އެ ނަމާދުވެސް ގަސްރު ކޮށްލަން ބޭނުންވީ. އެހެންކަމަށް ވާނަމަ ނިޔަތް ގަންނާނީ ކިހިނަކުންތޯ؟ މިހާރު ދެ ނަމާދު، މިހާރު ގަސްރެއް ނުކުރާނެ ހުރިހާ ނަމާދެއް. އާދެ. މިހާރު ތީގަ އަޅުގަނޑު ހީވަނީ ޖަމްޢު ކަންނޭނގެ އޭނާ ބުނަން އެ އުޅެނީ. އާދެ، ޖަމްޢު ކުރުމުގެ ވާހަކަ، ކުރީގެ ސުވާލެއްގެ ގޮތަށް ގަސްރުގެ ވާހަކަ. މިހާރު ގަސްރެއް ނުކުރެވޭނެ ހަތަރު ރަކުޢަތް ނަމާދު ފިޔަވާ އިތުރު އެހެން އެއްވެސް ނަމާދެއް ގަސްރެއް ނުކުރާނެ. ގަސްރު ކުރެވޭނީ ހަމައެކަނި ދަތުރުވެރިންނަށް. އާދެ. ގަސްރު ކުރެވޭނީ ހަމައެކަނި ދަތުރުވެރިންނަށް. ދެން މިސާލަކަށް ރަށުގަ ހުރެގެން ކަމެއް ޖެހިއްޖިޔާ ދެ ނަމާދު ޖަމްޢު ވެސް ކުރެވިދާނެ. މިހާރު ޖަމްޢު ވެސް ކުރެވޭނެ ވަކި ނަމާދުތަކެއް. މިހާރު މެންދުރު ނަމާދާ އަސުރު ނަމާދާ އިސްކޮށް ފަސްކޮށް ޖަމްޢު ކުރެވޭނެ. އިސްކޮށް ވެސް ފަސްކޮށް ވެސް ޖަމްޢު ކުރެވޭނެ. އިޝާ ނަމާދާ މަޣްރިބު ނަމާދާ އިސްކޮށް ފަސްކޮށް ޖަމްޢު ކުރެވޭނެ. ދެން ފަތިސް ނަމާދާ އެކުގަ އިތުރު އެއްވެސް ނަމާދެއް ޖަމްޢެއް ނުކުރެވޭނެ. ފަތިސް ނަމާދާ އެކު. މިސާލަކަށް މީހަކު ޖަމްޢުކޮށް ނަމާދު ކުރުމުގެ ނިޔަތުގަ އޭނާ މެންދުރު ނަމާދު ކުރަން ހުއްޓަ އަސުރު ނަމާދަށް ބަންގި ގޮވީ. އަސުރު ނަމާދަށް ބަންގި ގޮވީމަ ހަމަ އޭނާ ޖަމްޢު އަސުރު ނަމާދު ކޮށްލެވޭނެ މައްސަލައެއް ނޫން އެއީކީ. ވަކިން ހަމަ އެ ނަމާދު ކޮށްލަންވީ. މިސާލަކަށް އިސްކޮށް މި ނިޔަތަކީ މާ ބުރަ އެއްޗެއް ނޫން ހަގީގަތުގަ. ނިޔަތަކީ މާ ބުރަ އެއްޗެއް ނޫން. ހަމަ މި އަސުރު ނަމާދު ކޮށްލަމޭ މެންދުރު ނަމާދާ އެއްކޮށް ޖަމްޢުކޮށް. ހިތަށް އަރުވާލީމަ އެކަން އެ ނިމުނީ. މިހާރު ޖަމްޢުކޮށް ކުރަންޏާ، އިސްކޮށް ޖަމްޢުކޮށް ކުރަންޏާ، ޖަމްޢުގެ ނިޔަތް ގަންނާނީ މެންދުރު ނަމާދު. މެންދުރު ނަމާދާ އަސުރު ނަމާދާ އިސްކޮށް ކުރަންޏާ، ޖަމްޢުގެ ނިޔަތް ގަންނާނީ އޭރުން މެންދުރު ނަމާދު. އެ މެންދުރު ނަމާދުތައް އޭރުން އޭނާ އަސުރު ނަމާދާ އެއްކޮށް ކުރަން އެ އުޅެނީ. އެހެންނު، އިސްކޮށް ކުރަންޏާ. ފަސްކޮށް ކުރަންޏާ އޭނާ ޖަމްޢުގެ ނިޔަތް ގަންނާނީ އަސުރު ނަމާދުގަ. އެއީ އޭރުން އޭނާ އަސުރު ނަމާދުގެ ވަގުތުގަ މެންދުރު ނަމާދު ކުރަން އެ އުޅެނީ. އެހެންމަ އެތާނގަ އޭނާ ޖަމްޢުގެ ނިޔަތް ގަންނާނީ އަނެއް އަސުރު ނަމާދުގަ. ހަމަ އެފަދައިން މަޣްރިބު ނަމާދާ އިޝާ ނަމާދާ ޖަމްޢުކޮށް ކުރާއިރު ވެސް އިސްކޮށް ޖަމްޢުކޮށް ކުރަންޏާ އޭނާ ޖަމްޢުގެ ނިޔަތް ގަންނާނީ އިޝާ ނަމާދުގަ. ފަސްކޮށް ޖަމްޢުކޮށް ކުރަންޏާ އޭނާ އަނެއް މި ނިޔަތް ގަންނާނީ އިޝާ ނަމާދުގަ. މި އިސްކޮށް ކުރަންޏާ މަޣްރިބު ނަމާދުގަ، ފަސްކޮށް ކުރަންޏާ އިޝާ ނަމާދުގަ އޭނާ ނިޔަތް ގަންނާނީ. އެހެންމާ އެގޮތަށް އެކަން އޮތީ. އާދެ. އާދެ. ޖަމާޢަތުގަ ނުލިބޭ ރަކުޢަތް ކުރަން ތެދުވާ އިރުގަ އަތްމައްޗަށް ނަގާފަތޯ ހަށަން ބަންނަން ޖެހޭނީ؟ އާދެ، މިހާރު ތި މައްސަލައިގަ އެބަހުރި ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ނަގަން ވެސް. ދެން އެކަމަކު ނަގަން ނުޖެހޭ މަގާމެއްގަ ކޮންމެހެން ނަގާކަށް ނުޖެހޭނެ. އާދެ. ނަގަން ނުޖެހޭ މަގާމެއް. މިހާރު އަތް ނަގަން މި އިންނަ ނަމާދުގަ ހަތަރު މަޤާމެއް. އެއީ ފުރަތަމަ ނަމާދު ފަށާއިރުގަޔާ، ރުކޫޢަށް ދާއިރުގަޔާ، ރުކޫޢުން ތެދުވެޔާ، ދެން ހަތަރުވަނަ ރަކުޢަތަށް ތެދުވާއިރުގަ. ފުރަތަމަ އައްތަޙިއްޔާތު ކިޔާފަ ތިންވަނަ ރަކުޢަތަށް. ފުރަތަމަ އައްތަޙިއްޔާތު ކިޔާފަ ތިންވަނަ ރަކުޢަތަށް ތެދުވާއިރުގަ އޭނާ އެ ހަތަރު މަޤާމުގަ އަތް ނަގަން ޖެހޭނެ. ދެން މިހާރު އޭނާ އެ ތެދުވަނީ އެއިން މަޤާމަކަށް ކަމުގަ ވަންޏާ އަތް ނަގަން ޖެހޭނެ. މިސާލަކަށް އޭނާ ތެދުވީ ތިންވަނަ ރަކުޢަތަށް ކަމުގަ ވާނަމަ އަތް ނަގަން ޖެހޭނެ. އާދެ. ތިންވަނަ ރަކުޢަތަށް ކަމުގަ ވާނަމަ އޭނާ އަތް ނަގަން ޖެހޭނެ. ދެން މިސާލަކަށް އޭނާ ތެދުވީ އޭނާއަކަށް އެއްވެސް ރަކުޢަތެއް ނުލިބޭ. އޭނާ ފުރަތަމަ ރަކުޢަތް ކަމުގަ ވަންޏާ ވެސް އޭނާ ނަގަން ޖެހޭނެ އަތް. ފުރަތަމަ ރަކުޢަތަށް ތެދުވަންޏާ ވެސް އަތް ނަގަން ޖެހޭނެ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ކޮންމެ ހާލެއްގަ ނަމަވެސް އޭނާ ތެދުވާއިރުގަ ނަގާށޭ. އައްތަޙިއްޔާތުން އޭނާ އެ ތެދުވަނީ، ތެދުވާއިރުގަ އެ ތިންވަނަ ރަކުޢަތާ ވައްތަރުވޭ އެބަ. ތިންވަނަ ރަކުޢަތަށް ތެދުވުމާ ވައްތަރުވޭ އެބަ. އެހެންވީމަ އަތް ނެގުމޭ ރަނގަޅީ. އެކަމަކު ދެން އެތާނގަ ރަނގަޅޭ ސީދާ ބުނާކަށް ދަލީލެއް ނެތް. ނަގަން ޖެހޭ މަގާމެއްގަ ނަގާނީ އެންމެ ރަނގަޅު ގޮތް. ނަގަން ޖެހޭ މަގާމަކާ ދިމާވެއްޖިއްޔާ ނަގާނީ. މި ހަތަރު މަގާމުން ދެންމެ މި ބަޔާންކުރި ހަތަރު މަޤާމު، އެ އަތް ނަގަން ޖެހޭ ހަތަރު މަޤާމު، އެއިން މަޤާމަކާ ދިމާވެއްޖިއްޔާ ނަގާނީ. އެއީ އެންމެ ރަނގަޅު ގޮތް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މިހާރު ރާއްޖޭގަ މިކުރާ ގޮތަށް ކައިވެނި ކުރުމުގެ ކުރިން ރަން ކިޔަން ޙަފްލާއެއް ބޭއްވުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި ރަން ކިޔާކަށް ކޮންމެހެން ޙަފްލާއެއް ބާއްވާކަށް ނުޖެހޭ. އެއީ ހަމަ އެ ކުއްޖާ، އަންހެން ކުއްޖާ ރަން ކިޔާލީމަ ނިމުނީ. ދެން އެ ރަން ކިޔާ ކިޔުމުގެ މައްޗަށް ހެކިވެރިން ހެކިކޮށްލުން އެއީ އެދެވިގެންވާ ކަމެއް، މުސްތަޙައްބު ކަމެއް. އާދެ. ރަން ކިޔާ ކިޔުމަށް ހެކިން، ދެ ހެކިން ހެކިކޮށްލުން އެއީ ރަނގަޅު ކަމެއް. އެއީ ފަހުން ވެސް ފިރިމީހާ އެކަމަށް އިންކާރު ކޮށްފާނެތީ. އޭނާ އެކީ ރަނަށް ފިރިމީހާ ފަހަރެއްގަ އިންކާރު ކޮށްފާނެތާ ފަހުން ވެސް. އާދެ. އެއީ އެ ޒަމާނުގަ އެބަހުރީ ރަނުގެ މައްސަލަ ޖެހިފަ. އެ ކުރީ ޒަމާނުގަ. ދެން މިހާރު ދެން މާ ބޮޑު އެއްޗެއް ވެސް ނޫން ކަންނޭނގެ ގިނަ ފަހަރަށް ކިޔަނީކީ ވެސް. އެހެންވީމަ ދެން މާ ބޮޑު އަހައްމިޔަތުކަމެއް ނުވެސް އިނދޭ ރަނުގަ. މިހާރު ކުރީ ޒަމާނުގަ ވެއްޖެ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް އިންނަ އެއްޗެއް އެއީ ރަނަކީ އެއީ. އެހެންމާ އެކަމަށް ފިރިމީހާ އިންކާރު ކޮށްފާނެ ދެ ހެކިން ހެކިކޮށްލުން އެއީ އެދެވިގެންވާ ކަމެއް. ދެން ރަން ކިޔާކަށް ހަފްލާއެއް ބާއްވާކަށް ނެތް އެއްވެސް ދަލީލެއް އައިސްފައެއް. އެއްވެސް ދަލީލެއް އަދި މުސްތަޙައްބު ކަމެއް ކަމަކަށް އަދި ހުއްދަވެގެންވާ ދެން ބަލަންވީ ހުއްދަތޯ. ދެން އެކަމުގެ އުފަލެއްކަމުގަ ދެކިގެން މިސާލަކަށް އެކަން ކޮށްލީ އެއީ ދީނީ ކަމެއް ކަމަށް ނަހަދާ. ކާވެންޏަކީ ދީނީ ކަމެއް. އެކަމަކު އެ ރަން ކިޔުމުގެ ހަފްލާއެއް އޭނާ ބާއްވާލީ އެކަމުގެ އުފަލުގެ ދީނީ ކަމެއް ކަމަށް ނަހަދާ. އެކަންތައް ބާއްވާލީ ރަޙްމަތްތެރިންނަށް ހަމައެކަނި ދަޢުވަތު ދިނުން ނުވަތަ ފަޤީރުންކޮޅަކަށް ދަޢުވަތު ދީފަ. އެ ދެން މައްސަލައެއް ނޫން ކަމަށް އަޅުގަނޑު ދެކެނީ އެކަމުގަ. އާދެ. ޝޭޚް، ދެން ރާއްޖޭގެ މިހާރު މީގެ މި ފަހުގެ ޓްރެންޑަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި އިންޑިއާގެ މި ސަގާފަތް ވަރަށް ބޮޑަށް ދިވެހިންގެ ތެރެއަށް ފެތުރެމުން ދާކަމަށް. އިނގޭތޯ؟ އޭގެ ތެރެއިން މި ފަހުގަ ފާހަގަކުރަން ފެށި ކަމެއް ހަމަ އަޅުގަނޑުވެސް ފާހަގަކުރެވޭ. ކާވެނި ކުރުމުގެ ކުރިން މި ކިޔާ މި އެއްކަލަ އެންގޭޖްމަންޓް ސެރެމަނީ ގޮތަށް ބާއްވާ މި ކަންތައްތަކުގަ ބްރައިޑޭ، ބްރައިޑް ގްރޫމޭ ކާވެނި ކުރާ ދެމީހުން، އެ ދެމީހުން ދެން އެ ވަރަށް ބޮޑު ޕާޓީއެއް ބާއްވާ، އެމީހުން އަނެއްހެން ވަރަށް ބޮޑަށް ގައިގޯޅިވެސް ވޭ އިނގޭތޯ. އެކަހަލަ ގޮތަކަށް މިކަން ބާއްވާ ނިންމާފަ، އޭގެ ދުވަސްތަކެއް ފަހުން ނުވަތަ ދުވަސްކޮޅެއް ފަހުން ކާވެނި މި ކުރަނީ. އެ ހަފްލާވެސް ބާއްވާ ހަމަ ވަރަށް ކުލަގަދަކޮށް، އަދި އޭތި ވައްތަރުވެސް ވަނީ ހަމަ މި ހަމަ އިންޑިއާގެ ތަންތަނުގަ އެކަން މި ފަހުގަ އަޅުގަނޑަށް ކުރާ ގޮތަށް ކަމަށް އަޅުގަނޑަށް ހަމަ ބޮޑަށް ބެލެވެނީ އިނގޭތޯ. އެ ވަރަށް ކުލަގަދަކޮށް އެ މުނާސަބަތު ފާހަގަކުރޭ، ފާހަގަކޮށްފަ ހަމަ އެއްކޮށް ފޮޓޯ ނަގާ ހަމަ މި ގައިގޯޅިވެ، މި ހުރިހާ ކަމެއް މި ހަފްލާގެ ތެރޭގަ ހަމަ ކުރިއަށް ދޭ އިނގޭތޯ ބައެއް ފަހަރަށް ބައެއް މީހުންގެ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން އެކަހަލަ ކަންތައްތައް ކޮންމެ ގޮތެއްވެސް ގިނައިން ބަލާފަ މި ހުންނަނީ އިންޑިއާ. އާދެ. އިންޑިއާ ނަމޫނާއަކަށް ބަލާގެން ހެދުން އެޅިޔަސް، އަދި ބޯ ވަކި ގޮތަކަށް ބެހެއްޓިޔަސް، އުޅުމާ ގުޅުމާ މި ހުރިހާ ގިނަ ކަންތައްތައް އަޅުގަނޑުމެން ނަމޫނާއަކަށް މި ބަލަނީ އިންޑިއާ މީހުން. އެ ގިނަ އެމީހުންގެ ޑްރާމާތަކާ އެމީހުންގެ ފިލްމުތައް މި ބަލަނީ. ދެން ބަލާގެން އެމީހުންގެ އެއްޗިހިތައް މި ނަމޫނާއަކަށް މި ބަލަނީ. މިހާރު ކާވެންޏަކީ އެއީ ދީނީ ކަމެއް. އާދެ. ކާވެންޏަކީ ދީނީ ކަމެއް، ހަމަ ދީނީ ކަމަކާ ފުށުއަރާ އެއްވެސް ކަމެއް އޭގަ ކޮށްގެން ނުވާނެ. މިހާރު ކާވެނި އަޅުގަނޑުމެން މި ކުރަނީ އަބަދުގެ އަބަދަށް ދެމަފިރިން އުފަލާ އުފާވެރިކަމާއެކުގަ ދިރިއުޅުމުގެ ނިޔަތުގަ. އާދެ. އެ އުފާވެރިކަމާ އެ ބަރަކާތެއް އަސްލު ގިނަ ފަހަރަކަށް ހާސިލެއް ނުކުރެވޭނެ އެ ކާވެނީގަ ގެ ތެރޭގަ ދީނާ ފުށުއަރާ ކަންތައްތައް އަޅުގަނޑުމެން ކޮށްގެންނެއް. އެއީ ދެމީހުންގެ ދެމެދުގަ ލޯތްބާ އޯގާތެރިކަން ލެއްވީ ﷲ އެބަ ޤުރުއާނުގަ. وجعل بينكما مودة ورحمة. ތިޔަ ދެމީހުންގެ ދެމެދުގަ، އެބަހީ ދެމަފިރިންގެ ދެމެދުގަ ލޯތްބާ އޯގާވަންތަކަން ލެއްވީ ﷲ. އެކަލާނގެ ލެއްވީ. މިހާރު އެކަލާނގެ އެ ލޯބި ލެއްވީމާ، އެ އޯގާތެރިކަން ލެއްވީމާ، ދެމީހުން ވަރަށް އުފާވެރިކަމާއެކު ދިރިއުޅެމުންދޭ. އެ ހަޔާތް، އެ ޒަވާޖީ ހަޔާތް ވަރަށް ބާއްޖަވެރިވެގެންދޭ. އާދެ. އެހެން ނަމަވެސް، އެ ޒަވާޖީ ހަޔާތުގެ ތެރޭގަ ނުވަތަ ކުރިން އެ ދީނާ ޚިލާފު ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރީމާ، އެކަށީގެންވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަރަކާތް ކާވެނި ކެނޑިގެން ދިޔުން. އާދެ. މިހާރު ދެ ކުދިން ކާވެނިކޮށްފިއްޔާ، މިހާރު ދީނީ ޚިޔާލެއް ފިކުރެއް ނެތް ކުދިން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ފޭސްބުކު ފުރާލެވެން ދުޢާ. بارك الله لكما، بارك الله لكما. މި އާދެ. ދުޢާ މި އޮންނަނީ އާދެ. ފުރެފަ. އެއްނު؟ އާދެ. އެންމެން އެބަ ކިޔާ ތިޔަ ދެ ކަނބަލުންގެ ދެމެދުގަ ﷲ ބަރަކާތް ލައްވާށި. އެންމެން އެބަ ދުޢާ ކޮށްދޭ އެބަ. އާދެ. އެހެންމަ އެބަ އެނގޭ ބަރަކާތަށް އެންމެން ބޭނުންވޭ އެބަ. އެ ބަރަކާތް ނެތިއްޔަކާ ދެމަފިރިންނަކަށް ނޫޅެވޭނެ. މިއަދު އިނދެފަ ދެ ތިން ދުވަސް ވާނީ. ކޯޓަށް އޮންނާނެ ފޯމު ލާފަ. ވަރިވާން ފޯމު ލާފަ. ދެ ތިން ދުވަސް ވާއިރަށް. އާދެ. އެ ބަރަކާތް ނެތީމަ ވާގޮތް އެއީ. އަރާރުންވުންތައް ދެން ފެންނާނެ. ދެން ހަމަ ދެ މީހުންގެ ދެމެދުގަ ހަމަޖެހޭ ތަނެއް ނުފެންނާނެ. އާދެ. އެހެންމަ އެ އޯގާތެރިކަމާ އެ ލޯބި އުފެދިގެން ދާނީ ﷲ ހިންގެވި ގޮތަށް އެކަން ކުރީމަ. އެމަ އެމީހުންނާ އެއްގޮތްވެގެން އެމީހުން އެ ކަންތައް ކުރާ ގޮތަށް އެކަން ކުރީމަކާ އެ ބަރަކާތެއް ނާންނާނެ. އެމަ އެ ޙަދީޘްގަ ވެސް މަނާ ކުރައްވާފަ އޮތީ، من تشبه بقوم فهو منهم. ބަޔަކާ އެމީހުންގެ ޝިޢާރުތަކުގަ އެމީހުންނާ ބަޔަކާ ވައްތަރުވެގެންފި ބަޔަކު ވާހުށީ އެމީހުންގެ ތެރެއިންނޭ. އާދެ. އެހެންމާ އެމީހުންނާ އެއްގޮތްވާން މަސައްކަތް ކުރަންޏާ، އޭގެން ހަގީގަތުގެ ރަމްޒު ކޮށްދެނީ އެމީހުންނާ ގަޔާވާކަން. އެމީހުންނޭ އަހަރުމެން ބޭނުންވަނީ. އެމީހުންގެ ގޮތްތަކެއް އަހަރުމެންނަށް ރީތީ. މުސްލިމު ގޮތުގަ އަދި އަހަރެމެން ތިބި ކަމުގަ ވިޔަސް. އެމީހުންގެ އާދަކާދަތަކާ، އެމީހުންގެ ސަޤާފަތާ، އެމީހުންގެ ވައްޓަފާޅި އަހަރެމެންނަށް ރީތި. އެހެންވީމާ އެގޮތަށް އަހަރެމެން ކަންތައް ކުރާނީ. އެހެންވީމާ އެ މައްސަލައެއް ވަރަށް ބޮޑު. ވަރަށް ބޮޑު މައްސަލައެއް އެ މުސްލިމު ގޮތުގަ ތިބެ އަޅުގަނޑުމެން އެކަން ކުރުން. އާދެ. އާދެ. ޝޭޚް، މިހާރު ދެން އަޅުގަނޑުމެން ޕްރޮގްރާމް ވެސް ނިންމާލާ ވަގުތު ޖެހިފަ މިއޮތީ އިނގޭތޯ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.